เรา สวดมนต์นี่แหละล้ำเลิศ จะชูเชิดเชิดพระศาสนา หลวงอามาตย์ท่านคอยขัดเกลา กำนักเป็นเบาให้เราภาวนา พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ ศรีสหัสสะสุธัมมา พุทโธ ธัมโม สังโฆ ยัตถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา อัคคีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง อะหัง วันทามิ ทูระโต อะหัง วันทามิ ธาตุโย อะหัง วันทามิ สัพพะโส พุทธะ ธัมมะ สังฆะ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา ภะลัปปัตตา ปัจเจกานัญจะยัง พะลัง อะระหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพะโส พุทธัง อะธิฏฐามิ ธัมมัง อะธิฏฐามิ สังฆัง อะธิฏฐามิ สวดมนต์ก็คือหนทางแห่งความสว่าง นิพพานสดใส ขอยอมือ 10 นิ้ว ตั้งขึ้นวางคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ด้วยความเคารพ ทุกรูปศรัทธาญาติโยม นักศีลนักบุญทุกท่านละเน่อ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญต้านตังหลาย มาปะกั๋นแถมแล้วกับช่วงรายก๋านมรดกธรรมปื๊นบ้านล้านนา มาปะกั๋นทุกวันปุธ เวลาตี 3:30 นาที เถิงตี 5 โดยประมาณ แต่วันนี้ก็มาปะกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเจ๊าน้อย ก็อยู่กั๋นตั้งแต่เวลาตี 3 จ๋นเถิงเวลาตี 5 ดำเนินรายก๋านโดยอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ทุกๆ วันปุ๊ด เฮาก็ได้มาปะมาปบกับรายก๋านมรดกธรรมปื้นบ้านล้านนา เตสน์น้ำเตสน์ธรรมแบบปื้นบ้านล้านนา ก็ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ก็มีหลายคลื่นหลายสถานี ตี้ศรัทธาต้านตังหลายจะหมุนคลื่นวิทยุ ได้คลื่นอะหยังก็จับคลื่นตี้ไหนก็ศรัทธาญาติโยมก็หมายไว้เนาะ แป๋งหมอกไว้ ก็มีคลื่น 104.50 คลื่นวัดฝายหิน อำเภอเมืองเจียงใหม่ แล้วก็คลื่น 100.25 คณะสงฆ์อำเภอฝาง 103.50 แดนดินถิ่นล้านนา แล้วก็ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง ก็ได้หมุนคลื่นไป ตลอดเถิงศรัทธาญาติโยมครูบาอาจ๋ารย์ตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา ก่อนตี้เฮาต้านตังหลายจะได้สดับฮับฟังธรรมะแบบปื้นบ้านล้านนาก็ดี ตลอดเถิงปกิณกะธรรมต่างๆ ก็ดี ก็อันดับแรกนี้ก็เป๋นก๋านย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย ย้อมจิตย้อมใจ๋กั๋นก่อน ก็เจิญจวนต้านตังหลายได้ตั้งอกตั้งใจ๋ ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย กล่าวกำสรรเสริญคุณของพระรัตนตรัย ก็เจิญจวนทุกท่านได้ประนมมือ ได้ตั้งก๋ายหื้อตรง ดำรงจิตหื้อมั่น เฮาจะได้กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะ ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาต้านตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ได้กล่าวกำสรรเสริญคุณของพระแก้วเจ้าตังสามประก๋าน เฮาก็ได้ระลึกเถิงคุณของพระติตะทะไลยรัตนผ่านแผ้วพระแก้วเจ้าตังสามประก๋านแล้ว ศรัทธาญาติโยม เมื่อเฮาได้กล่าวกำปู๋จาของพระแก้วเจ้าตังสามประก๋าน ก็จะได้อู้เถิงคุณ ได้อู้เถิงกำว่าพระรัตนตรัยนี่มีอะหยังพ่อง ศรัทธาต้านตังหลาย ก็ช่วงเวลารายก๋านนี้ก็ ในช่วงแรกนี้จะได้อู้สัพเพเหระปกิณกะ หัวข้อธรรมตังหลาย หลายๆ หัวข้อธรรม ก็อู้กั๋นไปจ๋นเถิงเวลาประมาณตี๋ 4 ตี๋ 4 ป๋าย หลังจากตี๋ 4 ไปแล้ว เฮาก็จะได้ฮับฟังพระธรรมเตสนาแบบปื๊นเมืองเหนือเนาะ เจ้าคำหยาดฟ้ากุมารผูกต้วนเก๊า เฮาก็จะเตสน์น้ำเตสน์ธรรม ตั้งแต่เวลาตี๋ 4 ตี๋ 4 ป๋ายไปจ๋นเถิงเวลาตี๋ 5 เนาะ ศรัทธาญาติโยมก็ทำความเข้าใจ๋ไปก่อนเนาะ ทำความเข้าใจ๋แบ่งเวลาก่อน เพราะว่าใจ๊เวลาอยู่ 2 ชั่วโมง ก็เตสน์ธรรมผูกเดียวก็ เวลาก็จะเหลือนักเหลือหลาย ก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไปก่อน อันว่าพระรัตนตรัยนี้ได้แปลว่าแก้วอันประเสริฐสามประก๋าน ได้แก่พุทธรัตนะ รัตนะคือพระพุทธเจ้า ธรรมรัตนะ รัตนะคือพระธรรม สังฆรัตนะ รัตนะคือพระสงฆ์ แก้วอันประเสริฐนี้มีก้านัก เฉพาะในพระพุทธศาสนา แก้วหรือทรัพย์สินมีก้าอย่างอื่นเป๋นตี้เปิ้ง แล้วบ่มีความเตี้ยงแท้ พระพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะนี่เป๋นตี้เปิ้งอันเตี้ยงอันแต๊ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ ทรัพย์สินสมบัติเครื่องปลื้มใจ๋ อย่างใดอย่างนึ่งในโลกนี้หรือในโลกอื่น หรือรัตนะใดอันประณีตในสวรรค์ ทรัพย์และรัตนะนั้นเสมอด้วยพระตถาคตบ่มี พระพุทธเจ้าเป๋นตี้เปิ้งอันประเสริฐ เป๋นแก้วอันประเสริฐตี้เฮาเปิ้งปาอาศัย เมื่อเฮาได้เปิ้งปาอาศัยแล้ว เฮาก็จะป๊นจากความตุ๊กข์ได้ ดังกำบาลีว่า นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง ตี้เปิ้งอื่นของข้าพเจ้าบ่มี พระพุทธเจ้าเป๋นตี้เปิ้งอันประเสริฐของเฮา เมื่อเฮาจะปู๋จาพระพุทธรัตนะ ก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาก็จะต้องปู๋จากุณของพระพุทธเจ้าสามประก๋าน ก็คือพระปัญญาธิคุณ พระบริสุทธิคุณ แล้วก็พระมหากรุณาธิคุณ เมื่อเฮาได้ปู๋จากุณสามประก๋านนี้แล้ว ก็ได้จื้อว่า ก๋านดำเนินฮอยต๋ามบาทของพระบรมศาสดา เฮาไหว้ซึ่งพระพุทธเจ้าแล้วต้องหื้อได้ปัญญา ไหว้พระพุทธเจ้าแล้วต้องหื้อได้ความบริสุทธิ์ ไหว้พระพุทธเจ้าแล้วก็ต้องได้ความกรุณา กราบไหว้พระพุทธเจ้าอย่างโง่เขลาเบาปัญญา ก็ได้ความบริสุทธิ์ผุดผ่อง บ่โลภ บ่โกรธ บ่หลง ไหว้พระพุทธเจ้าหื้อมีจิตใจ๋ตี้ผ่องใส กึ๊ดจ้วยเหลือเกื้อกูล บรรดาเปื้อนจาวสัตว์โลก ตี้ได้เกิดมาฮ่วมตุ๊กข์ฮ่วมสุขเนาะ หื้อได้ป๊นจากตุ๊กข์ อันนี้ฮ้องว่าได้กราบไหว้ปู๋จาพระพุทธรัตนะด้วยสติปัญญา ธรรมรัตนะนี้ ศรัทธาญาติโยมต้านตังหลาย ธรรมรัตนะก็คือแก้วอันประเสริฐ ก็คือพระธรรม องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เป๋นผู้มีหฤทัยอันตั้งมั่น เป๋นผู้มีใจ๋อันตั้งมั่น ได้บรรลุธรรมอันใดเป๋นตี้สิ้นกิเลส เป๋นตี้สำลอกกิเลส เป๋นอมตะธรรม เป๋นธรรมอันประณีต ธรรมชาติ อะหยังตี้เกิดขึ้นมาแล้วจะเสมอด้วยพระธรรมนั้นบ่มี พระธรรมรัตนะนี้เป๋นรัตนะอันประณีตตี้เสมอเสมือนด้วยธรรมรัตนะนั้นบ่มี กำว่าธรรมรัตนะนี้ก็คือว่าหมายเถิงกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตัง 84,000 พระธรรมขันธ์ ย่อหื้อสั้นๆ มานี่ก็คือหัวใจ๋ของพระพุทธศาสนา ได้แก่ สัพพปาปัสสะอาการนัง ก๋านบ่ทำบาปทั้งปวง กุศลสูปสัมปทา ก๋านบำเพ็ญกุศลหื้อเถิงพร้อม สจิตตปริโยทปนัง ก๋านทำจิตใจ๋ของตั๋วเก่าหื้อผ่องใส เพราะฉะนั้นศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้สดับรับฟังในเจ๊าวันนี้ ต้านตังหลายก็เป๋นชาวพุทธ นอกจากก๋านกราบไหว้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็หื้อเข้าเถิงพุทธรัตนะแล้ว เมื่อเฮาได้เข้าเถิงพุทธรัตนะ ก็ต้องนำเอาธรรมรัตนะมาประพฤติปฏิบัติ จ๋นได้ผลก๋านปฏิบัติธรรมต๋ามสมควรแก่ธรรม สังฆรัตนะก็คือพระสงฆ์ ศรัทธาญาติโยมต้านตังหลาย พระสงฆ์ก็คือบุคคลแปดจ๋ำปวก ก็คือสี่กู้อันสัตบุรุษตังหลายสรรเสริญแล้ว บุคคลเหล่านั้นควรแก่ทักษิณาทาน เป๋นสาวกของพระสุคตเจ้า ทานตี้บุคคลถวายแล้วในท่านเหล่านั้นย่อมมีผลนัก สังฆรัตนะนี้เป๋นรัตนะอันประณีต พระสงฆ์เหล่านั้นล้วนแล้วเป๋นผู้หมดกิเลส ได้ดำเนินต๋ามฮอยปฏิปทาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ศึกษาปฏิบัติธรรมจ๋นได้บรรลุธรรมด้วยตั๋วเก่า นำเอาธรรมะตี้ได้เฮียนฮู้ออกไปเผยแผ่ อันนี้ฮ้องว่าสังฆรัตนะ ใผได้ทำบุญในหมู่แห่งสงฆ์จะได้อานิสงส์นัก กำว่าสงฆ์นี้ก็หมายเถิงภิกษุตั้งแต่สี่รูปขึ้นไป บ่ใจ้ตั๋วบุคคลตี้เป๋นสงฆ์ บางเตื้อนี่เฮาไปเข้าใจ๋ในบุคคล ทำหื้อศาสนิกชนชาวพุทธตังหลายได้เกิดความสงสัย เกิดความระแวงในความบริสุทธิ์ เลยบ่กราบบ่ไหว้ด้วยความศรัทธา ดังโบราณอาจ๋ารย์เปิ้นได้อู้ว่า กราบพระพุทธรูปไปถูกทองคำ กราบพระธรรมไปถูกใบลาน กราบพระสงฆ์ไปถูกพระลูกพระหลาน หมายความว่าใด ศรัทธาญาติโยมต้านตังหลาย กราบพระพุทธรูปถูกทองคำ ก็หมายเถิงว่า พระพุทธรูปวัดนี้ทำด้วยทองคำทองเหลือง หรือปิดทองคำเปลวอันสวยงาม กราบแหมวัดนึ่งเป๋นพระพุทธรูปปูน บ่งาม ก็บ่กราบบ่ไหว้ ก๋านกราบลักษณะนี้ก็ติดกับภายนอก บ่ได้เข้าเถิงคุณของพระพุทธเจ้า ซึ่งเป๋นพระคุณภายใน อันนี้เปิ้นว่ากราบพระพุทธรูปถูกทองคำ กราบพระธรรมไปถูกใบลาน ก็คือว่าบ่เกยไปฟังเตสน์ ไปเฮียนธรรมะ บ่ได้เปิดหนังสือสวดมนต์ ว่าพระธรรมกำสอนของพระพุทธเจ้านี้เปิ้นสอนจาใด บ่เกยได้ฮู้เรื่องธรรมะสักเต้าใด ได้แต่ซื้อพระไตรปิฎก ได้ซื้อหนังสือสวดมนต์ ได้ซื้อหนังสือธรรมะไปถวายพระเอาอานิสงส์ เพียงแค่ก๋านถวายตาน แต่ผู้ถวายตานนั้นบ่เกยได้เปิดพระไตรปิฎก บ่เกยได้เปิดหนังสือธรรมะอ่านเลย เพราะฉะนั้นก็ได้เพียงแต่ว่าได้ไหว้ได้อธิษฐาน แต่บ่เกยได้เปิดอ่านธรรมะในหนังสือหรือใบลาน ครูบาอาจ๋ารย์ตังหลายเปิ้นก็ได้กล่าวว่ากราบพระธรรมไปถูกใบลาน กราบพระสงฆ์ไปถูกพระลูกพระหลาน ก็คือพระสงฆ์รูปตี้เฮาได้คุ้นเคย หรือลูกหลานของเฮา เฮาฮู้จักเฮาก็ไหว้ แต่เป๋นพระรูปอื่นเฮาบ่ฮู้จักเฮาก็บ่ไหว้ ฮ้องว่ามีอคติต่อพระสงฆ์ บ่ไหว้ไปเถิงองค์คุณความเป๋นพระสงฆ์ คือเป๋นผู้ปฏิบัติดี เพราะฉะนั้นศรัทธาสาธุชนนักศีลนักบุญทุกท่าน บุญกุศลนี่เฮาต้านตังหลาย ในฐานะตี้เฮาเป๋นชาวพุทธ เฮาก็ต้องเข้าเถิงพระรัตนตรัยหื้อถูกวิธี จะได้ดี มีศรัทธา มีปัญญาเนาะ กำว่ารัตนตรัยก็บอกไปแล้วว่า แก้วเจ้าตังสามประก๋าน ก็มีพระพุทธคุณ มีพระธรรมคุณ มีพระสังฆคุณ เพราะฉะนั้นนี่ ความเป๋นพุทธคุณนี่ ยกตั๋วอย่างนะ ศรัทธาญาติโยมต้านตังหลายว่า พุทธคุณนี่แป๋ว่าคุณของพระเจ้า คุณของพระพุทธเจ้า อัปปมาโณ พุทโธ พระพุทธเจ้ามีคุณหาประมาณบ่ได้ อัปปมาโณ ธัมโม พระธรรมเจ้ามีคุณหาประมาณบ่ได้ อัปปมาโณ สังโฆ พระสงฆ์หาประมาณบ่ได้ พระคุณของพระรัตนตรัยตังสามนี้หาประมาณบ่ได้ ศรัทธาญาติโยมต้านตังหลาย ในบทของพระพุทธคุณตี้เฮาต้านตังหลายได้กล่าว ได้สวดไปตะกี้ ก็คือ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ นี่ ไปจ๋นเถิงสุดท้ายนี่ ก็เป๋นก๋านสาธยายรำลึกเถิงคุณของพระพุทธเจ้า ว่าโดยสรุปคือ พระพุทธคุณมีพระคุณสามประก๋าน คือพระปัญญาธิคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณ เวลาเฮาสวดมนต์ไหว้พระ หรือว่าประกอบพิธีต่างๆ เฮาก็จะต้องขึ้นบทว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ ฮู้ก่อว่า เฮาได้ขึ้นบทนะโมเพราะอะหยัง ศรัทธาญาติโยมต้านตังหลาย เปิ้นว่าเฮาก็ว่า เปิ้นไหว้เฮาก็ไหว้ เปิ้นสาธุเฮาก็สาธุไปต๋ามนั้นน่ะ เดี๋ยวฮู้ก็ว่า ยะใดต้องขึ้นบทนะโมก่อน จะลวดขึ้นอิติปิโสเลยได้ก่อ ลวดขึ้นสวากขาโตเลยได้ก่อ ลวดขึ้นสุปฏิปันโนเลยได้ก่อ ก็อู้หื้อศรัทธาญาติโยมต้านตังหลายว่าเหตุใดเฮาต้องขึ้นนะโมก่อน ก็เพราะว่าเฮาก่ำลังนอบน้อมเถิงคุณของพระพุทธเจ้าสามประก๋าน กำตี้ยกขึ้นในบทนะโมนั้น กำไหนๆ ตี้ปรากฏเถิงคุณของพระพุทธคุณสามประก๋านพ่อง ก็คือภควโต แปลว่าผู้จ๋ำแนกแจกแจงซึ่งธรรม ก็คือพระกรุณาธิคุณ อรหโต เป๋นผู้ห่างไก๋จากกิเลส ก็คือพระบริสุทธิคุณ สัมมาสัมพุทธัสสะ ตรัสรู้ได้โดยพระองค์เอง อันนี้ก็คือพระปัญญาธิคุณ คุณทั้งสามนี้นี่ต้องเรียงหื้อถูกต๋ามลำดับ ก็คือพระปัญญาธิคุณเป๋นอันดับตี้นึ่ง พระบริสุทธิคุณเป๋นลำดับตี้สอง พระมหากรุณาธิคุณนี่เป๋นลำดับตี้สาม ฮ้องว่าเรียงต๋ามลำดับสภาวะธรรมตี้เกิดขึ้นต๋ามความเป๋นจริง ตรัสรู้แล้วก็บริสุทธิ์ผุดผ่อง แล้วก็โปรดแสดงธรรมอันไพศาลในฐานะพระพุทธเจ้า เวลาเฮาต้านตังหลายได้จุดธูป จุดเตียนปู๋จา หน้าโต๊ะหมู่ปู๋จา เฮาก็ได้จุดธูปสามดอก เป๋นมาตรฐาน ก็หมายความว่า เฮาได้จุดธูปปู๋จากุณของพระพุทธเจ้าสามประก๋าน ก็คือพระปัญญาธิคุณ พระบริสุทธิคุณ แล้วก็พระมหากรุณาธิคุณ บางท่านก็ตอบไปว่าธูปสามดอกปู๋จากุณของพระพุทธ ปู๋จากุณของพระธรรม ปู๋จากุณของพระสงฆ์ พ่องก็ว่าปู๋จาพระรัตนตรัย อันนี้ก็ถ้าอู้เถิงว่าความถูกต้องก็เป๋นความถูกต้องเกิ่งเดียวเนาะ ก็ยังบ่ถูกต้องตังหมดตังมวลเตื้อ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายก็ได้จ๋ำไว้ว่าเปิ้นจุดธูปสามดอก ได้ปู๋จาอะหยัง ก็คือปู๋จากุณของพระพุทธเจ้าเนาะ สามประก๋าน คือพระปัญญาธิคุณ พระบริสุทธิคุณ แล้วก็พระมหากรุณาธิคุณ คุณของพระพุทธคุณสามประก๋านนี้นี่ นำมาซึ่งความเลื่อมใสศรัทธาแก่เตวบุตรเตวดา แล้วก็มนุษย์ตังหลาย ในคราวนึ่งพระมหากษัตริย์พระนามว่าพระเจ้ามหากัปปินะ มีความศรัทธาในคุณของพระพุทธเจ้า ในคุณของพระธรรม ในคุณของพระสงฆ์ พระองค์เกยได้สดับมาว่าพระพุทธเจ้าได้อุบัติเกิดขึ้นแล้วในโลกนี้ ก็ทำหื้อพระองค์ได้สนพระทัย ได้ฮับสั่งหื้ออำมาตย์นั้นควบม้าตั๋วโปรดออกไปติดต๋ามข่าวลือตี้ว่าพระพุทธเจ้าได้อุบัติเกิดขึ้นแล้วในโลกนี้ แต๊กาว่าบ่แต๊ อำมาตย์ตังหลายก็ไปทุกทั่วสารทิศ ก็ได้ปิ๊กมากล่าวถวายรายงานว่าบ่มีใผฮู้เลยว่าพระพุทธเจ้าเสด็จเกิดขึ้นแล้วในโลก พระพุทธเจ้ายังติดอยู่ในพระทัย ได้เสด็จไปตวยเซาะหาข่าวลือนั้นโดยพระองค์เอง ก็ไปปะกับป้อก๊า ก่ำลังมากับหมู่เกวียน ซึ่งมาจากเมืองสาวัตถี ก็เลยถามว่าตี้เมืองนั้นมีข่าวอะหยังมาพ่อง ป้อก๊าก็ได้ตอบไปว่ามี บ่มีเนาะ ข่าวอื่นๆ บ่มี แต่มีข่าวอยู่ข่าวนึ่ง ซึ่งเป๋นข่าวแปลกข่าวประหลาด เขาลือกั๋นว่าพระพุทธเจ้าได้เสด็จอุบัติขึ้นแล้วในโลก แต่เพียงได้สดับกำว่า พุทโธ โลเก อุปปันโน พระพุทธเจ้าเสด็จอุบัติขึ้นแล้วในโลกนี้ ทำหื้อพระเจ้ามหากัปปินะทรงปีติอย่างแรงกล้า กำหนดพระสติบ่ตัน ขอหื้อป้อก๊าอู้ชัดๆ แหมครั้งนึ่ง พุทโธ โลเก อุปปันโน พระพุทธเจ้าเสด็จขึ้นแล้วในโลก เต้าอี้ พระเจ้ากัปปินะก็ทรงมีพระราชหฤทัยโสมนัสปีติยินดีเป๋นอย่างยิ่ง แล้วก็หื้อรางวัลกับหมู่ป้อก๊า มีข่าวลืออะหยังแถม มีพระเจ้าข้า ธัมโม โลเก อุปปันโน พระธรรมอุบัติเกิดขึ้นแล้วในโลก พระมหากัปปินะทรงสดับว่า ธัมโม โลเก อุปปันโน พระธรรมอุบัติเกิดขึ้นแล้วในโลก พระองค์ก็มีปีติโสมนัส พระราชทานทรัพย์เป๋นรางวัลหื้อกับป้อก๊าแถมเตื้อนึ่ง ก็ถามป้อก๊าไปว่า มีข่าวอะหยังแถมก่อ ป้อก๊าก็เลยบอกว่า สังโฆ โลเก อุปปันโน พระสงฆ์ได้อุบัติเกิดขึ้นแล้วในโลก พระเจ้ามหากัปปินะทรงมีพระราชหฤทัยโสมนัสปีติยินดีเป๋นอย่างยิ่ง ก็หื้อรางวัลกับหมู่ป้อก๊า ข่าวอันเป๋นสิริมงคลก็ทำหื้อพระองค์ได้มีความปีติยินดี มั่นพระทัยว่าบัดนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระประทีปแก้วของโลกอุบัติเกิดขึ้นแล้ว เมื่อได้ข่าวอย่างอี้ พระองค์ก็หันไปถามอำมาตย์ว่า พวกเธอกึ๊ดจาใด อำมาตย์ก็ถามว่า แล้วพระองค์จะทำจาใด พระเจ้ามหากัปปินะก็ตรัสตอบไปว่า ข้าพเจ้าจะบ่ปิ๊กวัง จะไปตางหน้า จะตวยหาพระพุทธเจ้าหื้อปะก่อน อำมาตย์ตังหลายก็บอกว่า ถ้าพระองค์จะเสด็จไป ข้าพระพุทธเจ้าตังหลายก็จะเสด็จต๋ามไปตวย พระเจ้ามหากัปปินะก็ตรัสว่า เอาอย่างอี้ เฮาจะบ่ปิ๊กวัง ก็ขอฝากจดหมายไปหื้อพระมเหสีว่า เฮาขอสละสิริราชสมบัติหื้อกับน้องหญิง เฮาจะไปสำนักของพระพุทธเจ้า พระเจ้ามหากัปปินะกับอำมาตย์ส่วนนึ่งก็เดินตางมุ่งหน้าไปหาพระพุทธเจ้า ทั้งๆ ตี้บ่ฮู้ว่าพระพุทธเจ้านั้นคือใผ ได้ยินแต่ว่านามพระพุทธเจ้าเต้าอั้น พระเจ้ามหากัปปินะก็ได้ขึ้นเสด็จโดยม้าตั๋วโปรด ก็ออกเดินทางไปต๋ามระยะตาง ในระยะตางนั้นนี่ ในระหว่างตางตี้พระองค์ได้เสด็จ ก็ได้ปะแม่น้ำสายใหญ่ ขึ้นจื้อว่าอาละวะปัจฉา ทรงถามอำมาตย์ว่า แม่น้ำนี้มันลึกก่อ อำมาตย์ก็บอกว่า ลึกพระเจ้าข้า ก็เลยตรัสถามว่า ม้าเดินลงไปได้ก่อ อำมาตย์ก็เลยตอบไปว่า เดินลงไปบ่ได้พระเจ้าข้า พระราชาถามว่า ใก้ๆ นี้มีเรือมีแปตี้ปอจะเทียบข้ามฝั่งไปได้ก่อ อำมาตย์ก็ว่ามี แต่ก็ต้องรอเวลาไปเซาะไปหามาก่อนพระเจ้าข้า พระราชาก็ตอบว่า โอ้ ถ้ามัวแต่ไปเซาะหาเฮือหาแป เฮาก็จะต๋ายเหียก่อนก้า บ่ได้ไปเฝ้าพระพุทธเจ้า ด้วยจิตตี้เลื่อมใสในคุณของพระพุทธเจ้า พระเจ้ามหากัปปินะประทับนั่งบนหลังม้า แล้วตั้งจิตอธิษฐานว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ดังอี้นี่ ก็ทรงอธิษฐานจิตว่า ขอหื้อม้าของข้าพเจ้านี่ เดินข้ามไปฝั่งปู๊นโดยปลอดภัย แล้วก็ทรงได้ขี่ม้าข้ามแม่น้ำไป ในคัมภีร์ได้กล่าวเถิงว่าม้านั้นเดินบนผิวน้ำได้อย่างสบาย น้ำตี้เหลวๆ ก็ก๋ายเป๋นน้ำแข็งขึ้นมาตันที น้ำตี้บ่ได้ติดป๋ายเล็บของม้า พระเจ้ามหากัปปินะกับมหาอำมาตย์ข้ามแม่น้ำไปได้อย่างปลอดภัยอย่างน่าอัศจรรย์ เสด็จต่อไปในแม่น้ำสายตี้สอง จื้อว่าแม่น้ำนีลวา นีลวนา เป๋นแม่น้ำใหญ่กว่าแม่น้ำสายแรก ถามอำมาตย์ว่าแม่น้ำนี้เลิกก่อ ก็ตอบไปเตื้อตี้สอง ถามไปเตื้อตี้สอง อำมาตย์ก็ว่าเลิกอยู่ พระราชาก็ว่าม้าตั๋วนี้จะลงบ่ได้ก่อ อำมาตย์ก็ว่าลงไปบ่ได้ พระราชาก็ถามแถมว่าใก้ๆ นี่มีเฮือก่อ มีเฮือ มีแปตี้ปอจะอั้นข้ามไปได้ก่อ มหาอำมาตย์ตังหลายก็ตอบว่า ก็รอพระเจ้าข้า พระราชาก็ว่า โอ้ ถ้ามัวแต่รอเตื้อตี้สองนี่เฮาก็จะต๋ายก้า พระเจ้ามหากัปปินะก็เสด็จบนหลังม้า ก็ตั้งจิตรำลึกเถิงคุณของพระธรรมว่า สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก ไปจ๋นรอดสุดป๋าย ก็ตั้งสัจจะอธิษฐานหื้อม้านี่ได้ข้ามแม่น้ำได้โดยง่าย ก็ความอัศจรรย์บังเกิดขึ้น ศรัทธาญาติโยมต้านตังหลาย ม้าก็ขี่ไปบนผิวน้ำเนาะ ก็น้ำนั้นก็ก๋ายเป๋นน้ำแข็ง ม้าก็ข้ามน้ำไปโดยสบายสบาย ไปจ๋นเถิงแม่น้ำสายตี้สาม ศรัทธาญาติโยม จื้อว่าแม่น้ำจันทภาคา เป๋นแม่น้ำตี้ใหญ่กว้างกว่าแม่น้ำตึงสองแม่น้ำตี้ผ่านมา พระเจ้ามหากัปปินะก็ตรัสถามเตื้อตี้สาม ถามว่า เลิกก่อ ม้าข้ามได้ก่อ แถวนี้มีเฮือก่อ อามาตย์ตังหลายก็ตอบอย่างเก่านะ มันเลิกอยู่ ม้าเดินไปบ่ได้ มันก็มีเฮือมีแป แต่ต้องไปเซาะหาเวลา ต้องใจ๊เวลาไปเซาะหาก่อน พระราชาก็ตอบอย่างเก่า ก็เลยระลึกเถิงคุณของพระสงฆ์ ว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ ดังอี้ไป ก็ตั้งสัจจะอธิษฐานขอหื้อม้าข้ามไปฝั่งปู๊น โดยความปลอดภัย แล้วก็เสด็จข้ามแม่น้ำไป ความอัศจรรย์ก็บังเกิดขึ้น ด้วยคุณของพระพุทธเจ้า พระธรรม และพระสงฆ์นั้นนี่ ขณะตี้พระเจ้ามหากัปปินะก่ำลังเสด็จมานั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทรงทราบว่าขณะนี้พระเจ้ามหากัปปินะ พร้อมด้วยอามาตย์หลายคนมีความเลื่อมใสต่อพระรัตนตรัย จะมาขอบวชในสำนักของเฮา พระพุทธเจ้าก็เสด็จออกไปเพื่อตี้จะต้อนฮับ โดยบ่หื้อพระเจ้ามหากัปปินะฮู้ พระองค์ประทับนั่งในตี้อันสมควรแล้วก็ทรงแสดงปาฏิหาริย์ ได้ฉายฉัพพรรณรังสีเป๋นแสงสว่างเรืองรองสว่างวาบไปทั่วป่า นำปาพระเจ้ามหากัปปินะ ได้เสด็จต๋ามแสงสว่างมาจ๋นเถิงตี้ประทับของพระสัมมาสัมพุทธเจ้า พระเจ้ามหากัปปินะก็ได้ลงจากหลังม้า แล้วก็ได้กราบถวายพระพรพระสัมมาสัมพุทธเจ้า พระพุทธองค์ตรัสเตสนาอนุโมทนา ในตี้สุดแล้วพระเจ้ามหากัปปินะก็ทรงเลื่อมใสศรัทธา พร้อมอามาตย์ผู้ติดต๋ามก็เข้าฮับก๋านอุปสมบทในสำนักพระสัมมาสัมพุทธเจ้า พุทธศาสนิกชนในภายหลัง เฮาได้โจคดีกว่าพระเจ้ามหากัปปินะหลายปันเต้า กล่าวคือว่าได้เกิดมาเป๋นมนุษย์ ได้เกิดมาเป๋นคน ในปะพระพุทธศาสนาตี้เจริญรุ่งเรือง ซึ่งประดิษฐานอยู่ในสุวรรณภูมิ โดยเฉพาะในประเทศไทยนี้ แต่ว่าเฮาอย่าหื้อความโจคดีนี้ได้หลุดลอยไปโดยบ่เข้าใจ๋ในน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธศาสนามีค่าล้ำเลิศประเสริฐยิ่ง เป๋นสัตย์จริงทุกสิ่งอย่านิ่งเฉย เมื่อพบแล้วรัตนะอย่าละเลย มัวเฉยเมยหมดโอกาสพลาดของดี เพราะฉะนั้นนี่ เฮาได้มาได้ยินได้ฟังคุณของพระติตะถลายรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ก็อย่าหื้อใผได้ดูหมิ่นว่าเฮาเป๋นชาวพุทธ เฮาได้ใก้เกือกิ๋นด่างเหมือนกบเฒ่าเฝ้ากอบัว เพราะฉะนั้นก๋านได้เกิดขึ้นของพระพุทธเจ้าก็เกิดขึ้นมา ได้เกิดขึ้นมาแล้ว เฮาก็ได้ระลึกเถิงเนาะ ได้ระลึกเถิงคุณของพระแก้วเจ้าตังสามประก๋าน หื้ออยู่ในจิตในใจ๋ จะไปหื้อเปิ้นได้ว่าเป๋นกบเฒ่าเฝ้ากอบัว เฝ้าไปแต่อั้นน่ะ แต่บ่เกยได้ลิ้มลองเนาะ ลิ้มลองเกสรของดอกบัว เฝ้าหื้อหมู่แมงปู้เผิ้งได้มาจิมมากิ๋นเหีย แต่ตั๋วเก่าบ่เกยได้ลิ้มได้ลอง อันนี้ก็คือว่าเฮาได้มาใก้ชิด ได้มาปบปะพระรัตนตรัย เฮาก็ควรได้มาศึกษาน้ำธรรมกำสอน แห่งองค์สรีบวรสัมมาสัมพุทธเจ้า แล้วก็เฮาได้ระลึกเถิงแล้วนี่ เฮาก็จะได้หลับต๋าลาโลกนี้ไป อย่างน้อยเฮาก็ปิดประตู๋อบายภูมิได้เนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะอู้เถิงว่าคติธรรมในลาหุโรวาทสูตร ค ครั้งนึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้รำลึกนึกเถิงพระญาติของพระองค์ ก็คือพระเจ้าสุทโธทนะพระราชบิดา ก็คือป้อของพุทธเจ้านี่ แล้วก็พระองค์ได้เสด็จไปเถิงตี้วังของพระเจ้าสุทโธทนะ ในระหว่างนั้น พระเจ้าสุทโธทนะได้ออกมาต้อนฮับพระสัมมาสัมพุทธเจ้า เหตุก๋ารณ์ในช่วงนี้นี่ จังหวะนี้มีธรรมะตี้จะต้องศึกษาหลายขั้นหลายต๋อน แต่ก็ข้ามไป ก็ไปกล่าวเถิงว่าจุดตี้พระนางพิมพาได้ประทับอยู่ในวังกับพระราหุลกุมาร พระราหุลนี้คือใผเนาะ พระราหุลก็คือลูกขององค์เจ้าชายสิทธัตถะเนาะ ต๋อนนั้นยังบ่ได้เป๋นพระพุทธเจ้าเตื้อ ได้เป๋นเจ้าชายสิทธัตถะ กับพระนางพิมพา หรือว่ายโสธรา ได้แต่งงานกั๋นก็มีลูกอยู่คนนึ่ง จื้อว่าราหุล พระนางพิมพาก็ได้รับสั่งกับราหุลกุมารว่า พระสัมมาสัมพุทธเจ้าผู้เป๋นพระบรมศาสดาของโลก สมณะพระองค์นี้ก็คือพระราชบิดาของลูก ขอหื้อลูกนั้นไปทูลขอสิริราชสมบัติกับสมเด็จป้อเต๊อะ ทันทีตี้พระราหุลกุมารได้เข้าไปชิดติดกับพระวรกายของพระสัมมาสัมพุทธเจ้าก็มีความซาบซึ้ง มีความร่มเย็นเป๋นอย่างยิ่ง ถ้าอู้จ๋าภาษาจาวบ้านก็คือว่าความเป๋นป้อเป๋นลูกได้มีโอกาสได้ใก้ชิดกั๋น เกิดมีความฮักในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เนื่องด้วยว่าความตี้พระองค์นั้นมีพระกรุณาต่อพระกุมาร ก็ได้พิจารณาว่าสิ่งตี้ราหุลกุมารขอนั้นเป๋นโลกิยทรัพย์ เป๋นทรัพย์ภายนอก จะทำหื้อวนเวียนอยู่ในวัฏสงสาร บ่เป๋นไปเพื่อบรมสุขอย่างแน่แท้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงประสงค์ตี้จะประทานอริยทรัพย์ อริยทรัพย์นี้ฮ้องว่าเป๋นโลกุตตรทรัพย์ ทรัพย์ตี้เหนือกว่าโลกิยทรัพย์ เมื่อพระองค์ได้พิจารณาแล้ว ก็ได้ประทานอริยทรัพย์ก็คือศีล สมาธิ ปัญญา หื้อกับราหุลกุมาร ก็รับสั่งหื้อพระสารีบุตรเป๋นผู้หื้อก๋านบรรพชาแก่ราหุลกุมาร ขณะนั้นมีอายุได้ 7 ปี๋ องค์สมเด็จพระสัมมาสัมพุทธเจ้ามีพระกรุณายกเรื่องสัมปชานะมุสาวาท แปลว่าโกหกทั้งๆ ตี้ฮู้ ขึ้นมาเตสนาสอนสามเณรราหุล อันเป๋นเรื่องตี้เหมาะแก่ละอ่อนในวัยนี้ พระพุทธเจ้าทรงสอนโดยวิธีใจ๊สื่ออุปกรณ์ในก๋านสอน เริ่มตั้งแต่สามเณรราหุลถวายก๋านล้างพระบาทต้อนฮับพระพุทธเจ้าในขณะมาโปรดเยี่ยมแสดงธรรม ขณะตี้สามเณรถวายงานล้างพระบาท พระองค์รับสั่งหื้อหยุดก๋านล้างพระบาท ได้กวักน้ำไว้เกิ่งขัน แล้วก็ถามสามเณรว่า น้ำในขันนี้เหลือนักหรือว่าเหลือน้อย สามเณรก็ตอบว่า เหลือเกิ่งขัน พระพุทธเจ้าข้า พระพุทธเจ้าก็บอกว่า ก๋านอู้โกหกทั้งตี้ฮู้ ทำหื้อความเป๋นสมณะนั้นเหลือเพียงเกิ่งเดียว เปรียบเหมือนน้ำในขันตี้เหลืออยู่เกิ่งเดียว เมื่อสามเณรล้างพระบาทจ๋นหมดขัน พระพุทธเจ้าตรัสถามว่า น้ำในขันนี้เหลือนักหรือเหลือน้อย สามเณรก็ตอบว่า เหลือน้อย พระพุทธเจ้าข้า พระพุทธเจ้าก็เลยอู้ว่า ก๋านโกหกทั้งๆ ตี้ฮู้บ่อยๆ ทำหื้อความเป๋นสมณะนั้นเหลืออยู่น้อย เปรียบเหมือนกับน้ำในขันตี้เหลืออยู่เพียงเล็กน้อย เมื่อสามเณรล้างพระบาทเสร็จแล้ว พระพุทธเจ้าก็รับสั่งหื้อคว่ำขัน พระองค์ก็ตรัสถามว่า น้ำในขันเหลือนักหรือว่าเหลือน้อย สามเณรก็เลยตอบว่า น้ำในขันหมดแล้ว บ่มีเหลือเลย พระพุทธเจ้าข้า พระพุทธเจ้าก็เลยอู้ว่า ก๋านโกหกทั้งๆ ตี้ฮู้เป๋นนิจศีล คือทำหื้อความเป๋นสมณะนั้นบ่เหลืออยู่ เปรียบเหมือนน้ำในขันตี้บ่มีความเหลืออยู่เลย พระผู้มีพระภาคเจ้าจึงตรัสย้ำเตือนหื้อราหุลกุมารมีความสำเหนียกในเรื่องนี้ว่า เฮาจักบ่กล่าวเท็จแม้เพื่อหื้อใค่หัว นอกจากนี้พระผู้มีพระภาคเจ้าหื้อโอวาทแก่สามเณรราหุล ได้พิจารณาก๋านกระทำตางก๋ายวาจ๋าใจ๋หื้อดีเสียก่อน ก๋ายกรรมนี้ เฮาจะทำไป เฮาทำไปแล้วเบียดเบียนคนอื่น เปื้อเบียดเบียนตั๋วเก่าพ่อง หรือว่าตังสอง ก๋ายกรรมนี้เปิ้นฮ้องว่าอกุศล มีตุ๊กข์ มีกำไร มีตุ๊กข์เป๋นวิบาก ก๋ายกรรมตางก๋าย ตางวาจ๋า ตางใจ๋ ตึงสามอย่างนี้นี่ พึงงดเว้น งดเว้นละจากกรรมตางก๋าย ตางวาจ๋า ตางใจ๋ ถ้าเป๋นกรรมตี้ตรงกั๋นข้าม คือกายกรรม วจีกรรม มโนกรรม ตี้เป๋นกุศล มีความสุขเป๋นกำไร มีความสุขเป๋นวิบาก อันนี้ก็ควรตี้จะทำ เพราะนั้น เธอพึงสำเนียกในเรื่องนี้ว่า เฮาพิจารณาดีแล้วว่าจักชำระกายกรรม พิจารณาดีแล้วว่าจักชำระวจีกรรม พิจารณาดีแล้วจักชำระมโนกรรม เธอพึงสำเนียกอย่างนี้ สรุปได้ว่าพระพุทธเจ้านี่ได้หื้อโอวาทแก่สามเณรราหุลหื้อชำระก๋ายวาจ๋าใจ๋หื้อสะอาด ตี้สำคัญตี้สุดในด้านวจีกรรม บ่ต้องก๋านหื้อสามเณรได้อู้พด อู้ปดมดเท็จ ได้อู้โกหก ตังๆ ตี้ฮู้ เรื่องนี้นี่เป๋นเรื่องตี้เหมาะสมกับอัธยาศัยของละอ่อน เป๋นสิ่งตี้ต้องบ่ม ต้องเพาะก๋ายวาจ๋าใจ๋ เพราะว่าถ้าเฮาได้ฝึกได้สอนอย่างละอ่อนนี่ ศรัทธาญาติโยมต้านตังหลาย เฮาก็จะได้ฮู้ว่าละอ่อนเนาะ ก็จะได้สิ่งตี้สอนมาตั้งแต่น้อยเนาะ ก็จะสามารถพัฒนาจิตใจ๋ พัฒนาคน หื้อเขาได้เกิดใหญ่มาแล้วนี่ จะได้ละกายกรรม วจีกรรม มโนกรรม อกุศลกรรมตี้เกิดขึ้นในจิตใจ๋ เขาก็จะได้มีกุศลกรรมเกิดขึ้น อันนี้ก็คือสิ่งตี้พระพุทธเจ้าได้สั่งสอน แล้วก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้สอนแถมอย่างนึ่ง คือว่าความจริงเป๋นสิ่งไม่ตาย สัจจัง เว อมตะวาจา นี่แปลว่า สัจจะคือความจริงเป๋นวาจาตี้ไม่ตาย พระพุทธเจ้า หรือว่าพระพุทธพจน์บทนี้นี่ มีความหมายในแง่ของชีวิตของเฮาตี้อยู่ร่วมกั๋น ต้องมีความจริง ต้องมีสัจจะอยู่ตวยกั๋น กำว่าสัจจะก็คือความจริง ก็หมายถึงว่าความจริง จริงต่อตน จริงต่อคน จริงต่องาน และจริงต่อความดี จริงต่อตนก็คือตั๋วเก่านี่ ศรัทธาญาติโยม มีกำสอนไว้ว่า ตถาวาที ตถาการี พูดเช่นใดต้องทำเช่นนั้น คนเฮานี่บ่ก้อยได้ย้อนระลึกเถิงกำอู้ตี้เฮาได้อู้ ตี้เฮาได้ไปคับปาก ตี้เฮาไปได้สัญญาทำอะหยังกับ อู้อะหยังกับใผ ได้สัญญาอะหยังกับใผ ได้คับปากไว้กับใผ เพียงแต่ว่าอู้ไปเพียงแค่ว่าเป๋นลมปาก จึงมีภาษิตตี้ว่ากษัตริย์ตรัสแล้วไม่คืนคำ เพราะว่ากำอู้ของกษัตริย์นี่เป๋นยิ่งกว่าสัจจะหรือสัญญาใดๆ ตรัสแล้วเป๋นมรรคเป๋นผล ทุกถ้อยกำตี้อู้ออกไป จริงต่อตั๋วเก่า ข้อนี้นี่เป๋นข้อตี้ควรฮักษาไว้หื้อนักๆ เพราะว่าคนตี้อู้จริงทำจริงจะมีศักดิ์ศรีทั้งทางโลกนี้ แล้วก็ทางธรรม จริงต่อคนนี่ ศรัทธาญาติโยมต้านตังหลาย หมายถึงว่าจริงต่อบุพการี ญาติปี้น้อง เปื้อนร่วมงาน กู้ก๊าขาย ผู้ใต้บังคับบัญชา ผู้บังคับบัญชา เมื่อเฮาเป๋นศูนย์กลางของคนตังหมดนี้ เฮาก็ต้องมีใจ๋ฮักสัตย์ ซื่อต่อบุคคลตี้หื้อประโยชน์แก่เฮา เพราะความเป๋นจริงในโลกนี้เฮาจะอยู่คนเดียวบ่ได้ น้ำยังต้องเปิ้งเฮือ เสือยังต้องเปิ้งป่า ข้าต้องเปิ้งเจ้า บ่าวต้องเปิ้งนาย ความเป๋นป้อเป๋นแม่ เป๋นญาติปี้น้อง เป๋นมิตรเป๋นสหาย จะคบค้าสมาคมไปมาหาสู่กั๋นได้นานอย่าได้นั้น ทุกคนก็ต้องมีความจริงใจ๋ต่อกั๋น แล้วก็จริงต่องาน งานก็คือสิ่งตี้เฮาจะต้องออกไปทำเปื้อหื้อได้เงินได้ทองมาเป๋นค่าตอบแทน สร้างความมั่นคงหื้อกับฐานะครอบครัวของตั๋วเก่า หากบุคคลใดบ่สนใจ๋งาน บ่จริงใจ๋ต่องาน ละทิ้งงาน ทำงานจับจด เช้าชามเย็นชาม มาทำงานแบบเหงาๆ นั่งเศร้าเหมือนแมวป่วยนี่ อาก๋านตี้มานี้เป๋นอาก๋านของคนตี้ขี้คร้าน ต้องนึกเถิงว่างานคือชีวิต ชีวิตคืองานบันดาลสุข ทำงานให้สนุก เป๋นสุขเมื่อทำงาน เมื่อเฮาจริงใจ๋ต่องานแล้วนี่ งานก็จะเป๋นตั๋วหื้อก้าตอบแทนแก่เฮา คนสร้างงาน งานก็สร้างคน อันนี้ฮ้องว่าจริงต่องาน แล้วก็จริงต่อความดี อะหยังตี้เป๋นความดีเฮาก็ต้องปฏิบัติตันที เช่นว่าชาวพุทธเฮายึดถือว่าศีลธรรมเป๋นความดี มีความซื่อสัตย์สุจริต เมื่อสมาทานปฏิญญาแล้วเฮาต้องยินดีและมีความจริงใจ๋ในกำสมาทานตี้เฮาได้ปฏิญญาณต่อหน้าพระรัตนตรัย เหมือนกับเรื่องของกระต่ายบนดวงจันทร์ กระต่ายพระโพธิสัตว์นี่ มีสหายอยู่สามเกลอ ก็คือได้แก่สุนัขจิ้งจอก ลิง แล้วก็ตั๋วนาคกิ๋นป๋า กระต่าย สุนัขจิ้งจอก ลิง และตั๋วนาคเป๋นมิตรกั๋น มีความสุขร่วมสุข มีตุ๊กข์ก็จ้วยกั๋นแก้ไข สี่สหายนี้ชอบเข้าวัดฮักษาศีลฟังธรรม โดยมีกระต่ายน้อยเป๋นผู้นำ กระต่ายบอกว่าวันพรุ่งนี้เป๋นวันพระ จะต้องฮักษาอุโบสถศีล และจะต้องมีข้าวป๋าอาหารสำหรับทำบุญบริจาคทาน เฮาจะต้องเตรียมฮักษาอุโบสถศีล และเตรียมข้าวป๋าอาหารไว้สำหรับไว้ทำบุญ พอวันรุ่งขึ้นเป๋นวันพระ สี่สหายก็แยกกั๋นทำภารกิจ สุนัขจิ้งจอกก็เข้าไปในป่า ไปได้ตั๋วตะกรวดมาตั๋วนึ่ง และเอามาแขวนไว้ตี้นอนของตั๋วเก่า ก็นึกในใจ๋ว่าเถิงเวลาเมื่อใดแล้วเฮาจะกิ๋น ถ้าใผมาขอก็จะยกหื้อ ลิงก็เข้าไปในป่า ไปได้ก้วยมาเครือนึ่ง แล้วก็มาห้อยไว้ตี้เก๊าไม้ตี้นอนของตั๋วเก่า นึกในใจ๋ว่าเฮาจะกิ๋นก้วยเครือนี้เมื่อเถิงเวลา หากว่าใผมาขอเฮาก็จะหื้อ นาคกิ๋นป๋าไปตี้หาดทราย ไปได้ป๋าตี้ชาวประมงเขาเอามาฝังไว้ตี้หลุมทราย ตั๋วนาคมันก็ขุดเอามา ได้ป๋ามาพวงนึ่ง ก็ปิ๊กมาอยู่ตี้อยู่ของมัน ก็แขวนไว้ ห้อยไว้ นึกในใจ๋เหมือนกั๋นว่าเฮาจะกิ๋นป๋านี้เมื่อเถิงเวลา ถ้าใผมาขอเฮาก็จะหื้อ แต่สำหรับกระต่ายนั้นได้แต่บอกเจ้าหมู่หื้อไปหาอาหาร เผื่อไว้ทำบุญ สำหรับอาหารของเฮาคือหญ้าตี้อยู่รอบๆ ตั๋วเฮา มันบ่ต้องไปออกไปหาเสบียงมาสะสมไว้เสียเวลาปฏิบัติ อยู่ต่อมาอาสนะพระอินทร์ก็ฮ้อน เลยสอดส่องทิพเนตรลงมา ได้ฮู้ว่ากระต่ายน้อยพร้อมตี้จะเอาชีวิตของตั๋วเก่าบริจาคเป๋นตาน ต้องลงไปจ้วย ว่าแล้วพระอินทร์ก็ได้ปลอมตั๋วเป๋นพราหมณ์เนาะ ได้เนรมิต ได้แป๋งร่างแหละเนาะ แป๋งร่างมาก็ไปทดสอบธรรมะ โดยทำทีไปขออาหารกับสุนัขจิ้งจอก ลิง แล้วก็นาคกิ๋นป๋าต๋ามลำดับ สัตว์สามสหายใจ๋ดีก็ยกอาหารตี้ตั๋วเก่าเก็บไว้หื้อกับต๋าเป๋นพราหมณ์จ๋นหมด ฝ่ายพราหมณ์ก็ดีใจ๋คืนหื้อไป พระอินทร์ปลอมเป๋นพราหมณ์เนี่ยมาเถิงโพรงเก๊าไม้ตี้อยู่ของกระต่ายน้อย ได้สนทนาถามว่ากำลังเยียะอะหยังอยู่ กระต่ายก็เลยตอบว่าวันพรุ่งนี้เป๋นวันอุโบสถศีล สมาทานศีลแปดตั้งแต่เจ๊าแล้ว ลุงมาเยียะใด พระอินทร์ก็เลยตอบว่า เฮานี่หิวนะ เฮานี่อยาก ตี้นี่บ่มีอะหยังกิ๋นก้า กระต่ายก็ตอบว่า บ่มี เฮามีก้าหญ้า ต้านกิ๋นได้ก่อ ฮัลโหล พระอินทร์ก็เลยตอบว่า โอ้ ข้ากิ๋นบ่ได้ ข้าเป๋นคน ข้าอยากกิ๋นจิ๊น กระต่ายเลยตอบว่า จิ๊นอย่างอื่นบ่มี ก็มีจิ๊นของข้าพเจ้านี่ ข้าพเจ้ายินดีบริจาคเนื้อตั๋วของข้าพเจ้าหื้อต้านได้กิ๋น พระอินทร์ก็เลยตอบว่า บ่เอา กระต่ายก็เลยตอบว่า โอ้ บ่เอาแล้วจะเยียะจาใด เฮาก็มีก้าตั๋ว ถ้าลุงอยากจะกิ๋น เฮาก็ ยอมตี้จะสละเนื้อตั๋วของเฮาหื้อเป๋นอาหารของต้านได้ เฮาตั้งใจ๋ได้แล้วว่า ถ้าใผมาขออาหารก็จะสละตั๋วของเฮานี่เป๋นอาหารได้ กระต่ายบอกกับพระอินทร์ว่า หื้อได้จิก๋องไฟติดเมื่อใดแล้ว หื้อมาบอกหื้อตั๋วข้าพเจ้าตั๋วเฮากำเน่อ เฮาจะกระโดดเข้าก๋องไฟพร้อมเป๋นเนื้อย่างหื้อต้านได้กิ๋น พระอินทร์ก็ไปจิก๋องไฟ บอกว่า ต๋อนนี้เฮาได้จิก๋องไฟพร้อมแล้ว กระต่ายก็เนาะ กระต่ายก็ดีใจ๋ได้สละตั๋วเก่าเป๋นอาหารของลุงพราหมณ์ ก็สลัดเนื้อตั๋วหื้อได้พวกมดพวกแมงตี้เกาะอยู่ในขนกระต่ายหื้อหลุดออกไป บ่อยากหื้อคนอื่นได้ต๋ายไปตวย กระต่ายก็กระโดดเข้าไปในก๋องไฟ เตจะบุญ พอกระโดดลงไปในไฟ ไฟนั้นก็เย็นเหมือนน้ำ กระต่ายก็บอกหื้ออันลุงพราหมณ์ว่า ขะใจ๋สุมไฟ ขะใจ๋สุมไฟ อันพระอินทร์ก็เลยบอกว่า อันนี้ไฟนี่เร่งเต๋มตี้แล้ว กระต่ายก็ถามว่า มันเร่งเต๋มตี้แล้ว เยียะใดไฟเถิงบ่ฮ้อน พระอินทร์ก็บอกว่า ไฟนี้เป๋นไฟวิเศษ เป๋นไฟเย็น กระต่ายก็บอกว่า มันเป๋นไฟเย็นแล้วเมื่อใดมันจะสุกสักเตื้อ ฮิโล พระอินทร์ก็บอกว่า โอ้ จาตินี้เถิงจาติก็บ่มีตางตี้จะสุกได้อะ เยียะใดอะ ก็ไฟนี่เป๋นไฟของเตวดา เป๋นไฟของพญาอินทร์ นี่ กระต่ายก็ถามว่า แล้วลุงนี่เป๋นใผ พราหมณ์นั้นก็ตอบว่า ข้านี่ก็เป๋นพญาอินทร์ กระต่ายก็ถามไปแถมว่า แล้วต้านมาเยียะใด นี่ พญาอินทร์ก็เลยตอบว่า มาจ้วยต้านนะกะ เฮาฮู้ว่าต้านนั้นนี่ตั๋วน้อย แต่ใจ๋ใหญ่ มีสัจจะ เก๋งว่าถ้าเฮาบ่มาตัดหน้านี่ กำเดียวว่านี่พวกวเนจรได้มาขออาหาร ก็จะต้องเป๋นเหยื่อของเขา คนดีมีสัจจะก็จะต๋ายบ่ได้ กระต่ายก็เลยอู้ว่า ต้านทำหื้อเฮาเสียอุดมการณ์ เสียปณิธานหมด เฮามีสัจจะเป๋นอุดมการณ์อยู่แล้ว อู้อย่างใดต้องทำอย่างนั้น พระอินทร์ก็เลยตอบว่า อู้แล้วทำแล้ว แต่ต้านเนี่ยทำอย่างอี้บ่ได้ แล้วจะหื้อเฮาเยียะจาใด เฮาขาดสัจจะไปแล้ว เอาอย่างอี้ก็แล้วกั๋น ข้าพเจ้าก็ขอคืนชีวิตหื้อต้าน ต่อแต่นี้ไป เฮาปิ๊กไปสวรรค์ เฮาจะเอาความดีของต้านไปประกาศหื้อจาวโลกได้ฮู้ โดยตี้ข้าพเจ้าจะเอาพู่กั๋นไปเขียนฮูปกระต่ายน้อยฝากไว้บนดวงจันทร์ ทำหื้อจาวโลกเขาได้หันความสำคัญว่ากระต่ายฮักษาสัจจะสุดชีวิต ตั้งแต่นั้นเป๋นต้นมานี่ ศรัทธาญาติโยมต้านตังหลาย ก็มีฮูปกระต่ายได้ปรากฏอยู่ในบนดวงจันทร์ บ่เจื้อศรัทธาญาติโยม เวลาเดือนเป็งก็ลองแหงนขึ้นไปผ่อลอเนาะ ลองแหงนขึ้นไปผ่อยังดวงจันทร์ว่า มีฮูปกระต่ายเหมือนกระต่ายอยู่ก่อ เพราะฉะนั้นนี่ศรัทธาญาติโยม กระต่ายมีจื้อเสียงปรากฏ บ่ต๋ายไปกับตั๋ว เพราะว่ากระต่ายมีธรรมะก็คือสัจจะต่อคน สัจจะต่อต๋น บอกว่าต้องก๋านสละชีวิตของตั๋วเก่าเป๋นอาหาร กระต่ายก็ทำดั่งตี้หื้อสัจจะไว้ สัจจะต่อคน บอกว่าจะหื้อชีวิตกับลุงพราหมณ์บ่หนี ก็หื้อชีวิตกับลุงพราหมณ์จ๋นได้ สัจจะต่องาน งานคือหน้าตี้ หน้าตี้คือก๋านได้ปฏิบัติธรรม กระต่ายก็บ่ทิ้งสัจจะ ฮักษาอุโบสถศีล ก็คือสัจจะต่อความดี กระต่ายมีสัจจะประจ๋ำต๋น กึ๊ดดี พูดจริง ทำจริง ฝากความจริงไว้บนดวงจันทร์ พระพุทธเจ้าก็จึงตรัสว่า สัจจัง เว อมตะวาจา สัจจะคือความจริง และเป๋นวาจาตี้ไม่ต๋าย เพราะฉะนั้นเฮาควรตี้จะมีความมีสัจจะเนาะ ศรัทธาญาติโยมต้านตังหลาย แล้วก็อู้แถมเรื่องนึ่งเนาะ อู้แถมเรื่องนึ่ง ต๋อนนี้ก็ตี๋ 4 แล้วนะ ตี๋ 4 แล้วอะ อู้เรื่องพระมหาชนกเนาะ เป๋นปกิณกธรรมเรื่องพระมหาชนก วิริเยนะ ทุกขมัจเจติ คนล่วงทุกข์ได้เพราะความเพียรนี่ เพราะฉะนั้นก็จะอู้เถิงว่าความเพียรนี่ ศรัทธาญาติโยมต้านตังหลาย ความเพียรนี้นี่องค์พระบาทสมเด็จพระเจ้าอยู่หัว ศรัทธาญาติโยม ในหลวงในรัชกาลตี้ 9 นะ ตี้ได้สวรรคตไปแล้ว เปิ้นได้พระราชนิพนธ์พระมหาชนก ได้ถูกหยิบยกขึ้นมาเป๋นบทละคร สะท้อนธรรมะวิริยะคือความเพียร พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระราชนิพนธ์เรื่องพระมหาชนก เพื่อหื้อขวัญก๋ำลังใจ๋ประชาชน อันสืบเนื่องมาจากว่าเศรษฐกิจตกต่ำในปี๋ 2540 พระองค์ก็ได้หื้อก๋ำลังใจ๋พสกนิกรชาวไทย ใจ๊ธรรมะเรื่องความเพียรนักๆ จะป๊นจากภัยคือความยากจ๋น พระมหาชนกในขณะตี้เฮือสำเภาได้อับปาง ได้ล่มในท้องทะเล ลอยคอว่ายน้ำอยู่ในท่ามก๋างทะเล 7 วัน 7 คืน นางเทพธิดามณีเมขลา เตวดาตี้ฮักษามหาสมุทร ได้มาปะพระมหาชนกก๋ำลังว่ายน้ำ เสี่ยงภัยเสี่ยงอันตราย นางเมขลาได้ถามพระมหาชนกว่า ใผตี้มาว่ายน้ำอยู่ก๋างมหาสมุทรนี้ ซึ่งมีแม้แต่อันตราย ว่ายเต้าใดก็บ่เถิงฝั่ง ก็จะต้องจบชีวิตในมหาสมุทรนี้เป๋นแน่แท้ พระมหาชนกก็ได้กล่าวตอบไปว่า เถิงแม้ว่ายังบ่หันฝั่ง ข้าพเจ้าก็จะพยายามว่ายน้ำอยู่ร่ำไป แม้ว่าจะต๋ายก็ถือว่าเป๋นก๋านทำหน้าตี้หื้อสุดก๋ำลังแล้ว ข้อนี้พระมหาชนกยังได้กล่าวต่อไปแถมว่า สาเหตุตี้จะต้องว่ายน้ำตังๆ ตี้ยังบ่เถิงฝั่ง ก็เพราะว่าพระมหาชนกนั้นได้หันปฏิปทาของชาวโลก และอานิสงส์ของความเพียร จึงพยายามว่ายน้ำอยู่ร่ำไป แม้ว่าจะต๋ายอยู่ตี้มหาสมุทรนั้นก็ยอม กำว่าปฏิปทาของชาวโลกนี่ก็หมายเถิงว่าจาวโลกเขาดำเนินชีวิตเพื่อความเจริญรุ่งเรืองได้ ก็เพราะว่าเขามีความขยันหมั่นเพียร พระมหาชนกหันอานิสงส์ของความเพียร เพราะคนตี้มีความเพียรแล้ว แม้ว่าต๋ายอย่างใดก็บ่เสียจื้อ ได้จื้อว่าบ่เป๋นหนี้บุญคุณบิดามารดา เมื่อเฮาได้ขยันมีความอดทนจ๋นเต๋มตี้ แม้ว่าจะบ่ได้ในสิ่งตี้ตั๋วเก่าปรารถนา ก็ยังมีคนมาเชิดชูเกียรติกล่าวเถิงความขยัน หื้อเกียรติว่าเป๋นความดีตี้คนคนนั้นได้ทำมาตลอดชีวิต ได้มีพุทธศาสนสุภาษิตรับรองไว้ว่า วายะเม เทวะปุริโส ยาวะ อัฏฐัสสะ นิปปทา นิพพันนะโสภิโน อัฏฐา ขันตยา ภิญโญ นะ วิชชติ เกิดเป๋นคนควรพยายามอยู่ร่ำไปจ๋นกว่าจะเถิงความสำเร็จ เพราะว่าประโยชน์ตี้ทำความสำเร็จนั้นมีความงดงาม ประโยชน์ยิ่งไปกว่าความอดทนนั้นไม่มี ข้อนี้นี่ในความสำคัญจะหันว่า มีความพยายามแล้วสิ่งตี้ทำจะสำเร็จ สิ่งตี้สำเร็จแล้วจะมีความงดงาม มีความแช่มชื่นแห่งหัวใจ๋ ในเรื่องของพระมหาชนกนี่ มีสาระตี้จะอู้หื้อศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง พระมหาชนกมีสติฉับไว คือเมื่อเฮืออับปางนี่ พระมหาชนกมีสติตี้จะเตรียมตั๋วลอยคออยู่ในทะเลลึกอย่างปลอดภัย โดยก๋านจัดก๋านตั๋วเก่า ก็คือ นึ่ง ได้กิ๋นอาหารหื้อเพียงพอ สอง ได้เอาผ้าจุ๊บน้ำมันปันก๋ายเพื่อปิดบังอำพรางกลิ่นตั๋วของตั๋วเก่า บ่หื้อสัตว์ใดมาทำร้าย มีความอันตรายต่อชีวิต สาม ได้ขึ้นไปบนเสากระโดงเฮือ สี่ ก๋ำหนดในใจ๋ว่าจะมุ่งหน้าไปสู่เมืองมิถิลา แล้วก็ดีดตั๋วเก่าหื้อป๊นจากภัยร้าย หนสุดท้ายพระมหาชนกก็ป๊นจากภัยร้ายต๋ามตี้ตั๋วเก่านั้นได้เตรียมตั๋วตี้จะสู้ภัยในท้องทะเลได้ สอง พระมหาชนกยึดมั่นปณิธานความมั่นคง คือยึดมั่นในปณิธาน แม้ว่าตั๋วเก่าจะต้องต๋ายก็ยังว่ายน้ำอยู่ต่อไป คนเฮาถ้าหากว่าพยายามแล้วอย่างตี้สุด เมื่อมันยังบ่สำเร็จหรือมีภัยร้ายเกิดขึ้น ก็ขอหื้อเฮาทำหน้าตี้นั้นหื้อเต๋มตี้ แล้วจะมีคนมาจ้วย ดังตี้พระมหาชนกนั้นได้ปะกับนางเมขลา แม้ว่าฝั่งจะยังห่างไกล แต่เมื่อพระมหาชนกได้จ้วยเหลือดูแลตั๋วเก่าอย่างเต็มตี้ด้วยปณิธาน เมื่อยังบ่เถิงเป้าหมายก็ย่อมมีคนมาจ้วยเหลืออย่างแน่นอน ดังตี้คนดีมีเตวดาคุ้มครอง เตพยดาเหล่าเตวดาได้หันความดีของเฮาก็บ่นิ่งดูดาย ต้านตังหลาย เฮาทำอะหยังบางเตื้อบางทีก็ทำหื้อมันเต็มตี้ มันเหนื่อยมันย่อท้อ แต่ว่าเมื่อมีคนมาหันใจ๋ก็ฮ้องว่าเป๋นเตวดามาจ้วยเฮา ก็คือเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อเฮา อันสุดท้ายคือพระมหาชนกทำความดีหื้อสุดก๋ำลัง คือทำความดีสุดก๋ำลัง บ่ว่าจะอยู่ในเหตุก๋ารณ์เนาะ ได้ทำความดีหื้อเถิงพร้อม ในเรื่องความเพียรของมหาชนก ทำหื้อต้านได้เก็บสาระเรื่องความเพียร ความอดทนมาใจ๊ในชีวิตประจ๋ำวัน ขอหื้อต้านตังหลายได้ขยันทำอะหยังหื้อทำแต๊ๆ เวลาเฮาทำแต๊ๆ ก็จะได้สิ่ง เฮาก็จะได้สำเร็จในชีวิตประจ๋ำวัน ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นปกิณกธรรม ตี้นำมาอู้มาจ๋าหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ในช่วงรายก๋านในเมื่อเจ๊าวันนี้นะ ก็มาผ่อเวลาก็ตี 4 กับ 7 นาที ศรัทธาญาติโยมต้านตังหลาย ก็เฮาได้อู้ปกิณกธรรมะย้อมจิตย้อมใจ๋กั๋นไปแล้วเนาะ ศรัทธาญาติโยม ก็ช่วงเวลารายก๋านก็ตึงจื้อตึงบอกว่าปกิณกะ แล้วก็ธรรมมรดกธรรมปื๊นบ้านล้านนาเนาะ ได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ในเรื่องของเจ้าคำหยาดฟ้ากุมารเนาะ ศรัทธาญาติโยมต้านตังหลาย เจ้าคำหยาดฟ้ากุมารผูกต้วนตี้ 9 เฮาได้ฟังผูกต้วนตี้ 8 ไปแล้วในวันปุ๊ดก่อน วันนี้ก็ได้มาสดับรับฟังพระสัทธรรมเตสนาจาดกแบบปื๊นบ้านล้านนาเนาะ เจ้าคำหยาดฟ้ากุมารผูกต้วนตี้ 9 ก็ต่อกั๋นเลยเนาะ ศรัทธา บ่หื้อได้เสียเวล่ำเวลา ก็บ่พักละนาเนาะ แล้วก็ไปพักต๋อนเปิดสายเตื้อเดียวเลยเนาะ ไปพักต๋อนเปิดสายเตื้อเดียวเลย ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา เจ้าคำหยาดฟ้ากุมารผูกต้วน 9 ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา เจ้าคำหยาดฟ้ากุมารผูกต้วน 9 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โปธิสัตโต อัตตะนะวะวะนัง คันตั๋ว ตัสสะมา เนกามินตั๋ว นะกะลัง ปัตตั๋ว สะรัญญัง วิหะรันติ สัตถะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามาสู่อาราม เจเตียนต๋ามธูปไต้ ยอมือไหว้อัญจุลี ต่างปรารถนาดี ใฝ่คอยยังสุขจืดจ้อยสามประก๋าน คือสุขสำราญยิ่ง มีจุสิ่งดังประสงค์ ในแขวงโขงลุ่มใต้ คือสุขโลกละเมืองคน สุขเมืองบนเต็ดต้อง คงเขตของเมืองสวรรค์ เป๋นนิรันดร์คำเจ้า บ่โศกเศร้าเคืองแกบ มีตัณหาดับมอด ได้เถิงยอ ดเนรปาน จึงหื้อตานข้าวน้ำวัตถุพร้อมปัจจัย ศีลดวงใสสะอาดบ่เว้นขาด ฮักษาปากั๋นมามวลหมู่ นั่งทานอยู่ฟังธรรม จุ่งได้จ๋ำติดตอด อย่าขาดข้อบทใด ลำดับไปไปแน่ บัดนี้แน่เต๊อะ โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า อันดันป่าเส้าดงเขียว ต๋นองค์เดียวดันเถื่อน บ่มีเปื้อนตวยต๋าม ดันดงงามป่าไม้ ขึ้นดอยใหญ่ผาจันทร์ ก็ผายผันไปสู่ในตี้อยู่เมืองคน หิมไพศาลข้างขอก เป๋นบ้านนอกนิคมคาม คนหลายหลามสันสู่ เตียวเป๋นหมู่ไปมา หน่อปุทธายอดซอย จอมคนใหญ่น้อยญิงจาย รีบผันพายไปสู่ในตี้อยู่ศาลา ก็เซาซานยังผ่อน คืออิดอ่อนไข้นี้แลนา ตันตาในกาละนั้นไส้ สาวน้อยใหญ่ตังหลาย อันได้ผันผายขึ้นล่อง ก็ต๋าแจ้งส่องเล็งคัน ยังหน่อต๋าลงทัน หน่อหนาวบุญบ่เศร้า หน่อมุนีอันมีรูปงามดี พิราชวรรณะอาจโสภา ต่างก็จะกล่าวถ้อย ว่าเจ้ายอดซอยคำจาย สางงามหลายบ่ปอด ยังอยู่บ่อนศาลาบ้าน มีไหนจะใค่ฮู้ควรไปอู้จะต๋าม ใค่เกยจา ใค่เกยจายลำบ่าวน้อยนา ซอยร้อยปูนจมเขาผาลม กล่าวโอเสียงดังอยู่เนืองนั้น ก็ปากั๋นบ่อนจะไปหาหน่อละบุญมี แล้วไขว่าตี้โอกาสถามเจ้าน้อยนาถปุทธา ว่าดูราเจ้าบุญนาเหย หน่อเนาจักไต่เต้าไปไหน บ้านอยู่แดนใดข้างขอก อยู่บ้านนอกในเมือง เจ้าบุญเรืองบ่าวน้อยนามกล่าวถ้อย จื้อสังจาขอใค่จะบอกกล่าว คือฮู้ข่าวธรรมมีจุ่มสาวจี๋มวลหมู่ต่างกล่าวอู้จะถาม ยังใจ๋ลำหน่อลา คือเจ้ายอดฟ้ากุมารแลนา ตังสุนตั๋วมหาสันโต อันว่ามหาสัตว์เจ้าหน่อมุนีได้ยินดี ได้ไขว่าตี้กล่าวถ้อย มากล่าวถ้อยจะถาม ก็ไขกำงามบอกเล่าตั้งแต่เก๊าสุดปายว่า ดูรานางตังหลายเหย มวลหมู่เขานี้อยู่แดนไกล โขงเวียงใจ๋ต่างดาวแดนเขตเต้าปาราณสี กัมปามีจ่องคอยได้พระฮ้องเมืองตน ตุ๊กข์ทะลนหลายแลบ่เว้นแว่ คืนวันดันดงตันมารอดได้ยังจอดศาลา เมื่อนั้นนางกัญญามวลหมู่กั๋นได้ฮู้ความใน ต่างมีใจ๋โศกเศร้าเอ็นดูเจ้าหน่อมุนี ข้าวน้ำมีหลายแล ลูกไม้แผ่หัวมันนำมาปั๋นยื่นต้อน เจ้าน้อยอ่อนปุณฑาแล้วใค่จะกล่าวถ้อย มีบทน้อยหลายประก๋านว่า ดูราเจ้ากุมารเหย หน่อเนาบ่ถ้าเต้าไปไหน ขออดใจ๋ยั้งอยู่ในแก้วกุศลา จักปากั๋นมาแวดเฝ้า โตคำเจ๊าแลง่าย กั๋นญาหลายมวลหมู่ ต่างกล่าวอู้ไขปานแล้ว ปากั๋นมาใก้ตี้เจ้าหน่อไท้ บุญนาคนจะลาแก่เฒ่า ก็ฮักลูกเต้าในต๋น จุมหมู่คนบ่าวแถว ก็ฮักเจ้าหน่อแก้วบุญภาย ดังสหายเปื้อนปอง หรือดังเปตน้องวงศา จุมกัญญาไม้ข้างสาว เคินข้างหนุ่มเฒ่า หันหน่อพระเจ้าใจ๋ลาม ลักขณะงามบ่น้อยนา สอยลอยเปื้องแป๋ง ก็ลักเล็งแยงจั้นใจ๋ เต้าข้าเน่งใฝ่ใจ๋หมายว่า ใค่ได้จายตั๋วหนุ่มเนา มาอยู่เฝ้าเป๋นผัว ผ่อบุญตั๋วนั้นโสด ไก๋แสนโยชน์ดีเล บุญบ่มีน้อยน้อย เต้าใฝ่คอยได้ได้ คนญิงจายหนุ่มเฒ่า ต่างฮักเจ้าจุคนคน ย้อนกุศลจัดแล้ว อันเจ้าหน่อแก้วบำเพ็งมา คือได้ฮักษาศีลห้า บ่ข้ามค่าลาวี ยังสัตว์โลกีใหญ่น้อย บ่ใฝ่คอยลักเอาของ บ่ตะลิปองเล่นจู้ จักกล่าวอู้ไขกำ ผิดธรรมพระเจ้า บ่ดื่มน้ำเหล้าสุรา มีเมตต๋าแผ่กว้าง หุมก่อสร้างตังบุญ คือตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย เกิดมาในจาตินี้ บุญบ่ลี้หนีหาย ได้มาผายคืนครอบ สยองตอบโตยตาน คนได้หันก็แล้ว บ่ขาดแคล้ว มีปิญา มีเสน่หา จุผู้บ่เว้นกู้ ใจ๋ลามหน่อมุนีนาย ยอดซอยก็จะกล่าวถ้อยจะถาม ยังคนหลายหลามมวลหมู่ อันเฝ้าอยู่ลุ่มลา ว่าเมืองนี้นาใหญ่กว้าง มีจื้ออ้างว่าสันใด โขงเวียงใจ๋ไก๋ไก๋ นามตันไตจื้อสังจา ขอใค่จะบอกกล่าว คือฮู้ข่าวต๋ามเมนแด่เต๊อะ เตจะนา อันว่าคนญิงจายมวลหมู่ อันเฝ้าอยู่หลายลาม ก็ไขกำงามบอกเล่า คือฮู้เก๊าต๋ามมี ว่าเจ้าปุรีต้าวไท้ มีจื้อไว้ว่าพันวาสา โขงพาลาใหญ่กว้าง มีจื้ออ้างว่ารำมตินคร โขงเขตขอนแข่งต้าว ดูเจิดยาวเรื่องไล่ บ่ไก๋ไก๋แต๊เล่า กั๋นจากไต่เต้าไผพาน กั๋นเถิงวันจิ่งรอด เวียงแก้วยอดปุรี อันต๋นกูมีเต้าไท้ ได้กล่าวไว้ไขปานว่า แถม 7 วันไปแน่ จักมีงานกว่าม่วนเล่น บ่วางเว้นวันยาม คนตังหลายหลามมวลหมู่ อันตี้อยู่บ้านนอก พับดาวขอกตังเมือง จากนั้นเนืองไต่เต้าไปสู่เวียงใหญ่ ตี้ลานหลวงเล่นปันปวง จุสิ่งมหรสพยิ่ง คืนวันกั๋นเขาไขปานกล่าวแล้ว ก็ลาเจ้าหน่อแก้วคืนสู่ยังตี้อยู่ไผมันแลนา ตังสุดตัว ในกาละนั้นหนอ โพธิสัตว์เจ้าได้ยินหนุ่มเฒ่าไขปานคะเนงขันกึ๊ดรอดว่าเขาควรไปสอดเล็งดูเตี้ยงนางบุญจูหน่อเนา งามบ่เศร้าวิมาลาบ่มรณา มวยมอดมาแอ่วสอดดูงานบุญบันดาลจ่องห้อย ได้ขานนางอ่อนน้อยบุญแน่นอ ตาลงธรรมเกิดแล้ว ใจ๋ผ่องแผ้วยินดี กั๋นตรายตี้มืดบอด บอดแจ้งรอด ขันในเจ้าจอมไตร กิ๋นกูกอดนอนอยู่ศาลาไก่ขาน มาสาดซ้อยก็หมู่ลวดม้อยละไปแลนา ปุณณเตวะเสกกั๋นรอด วันลุนแจ้งรุ่งอาทิตย์ปุ้งเรืองไลหน่อ จอมไตรหนุ่มหนาวรีบไต่เต้าผันพาย จอมหญิงจายมวลหมู่เข้าไปสู่ในเมือง คนนั้นเนืองใหญ่น้อยเตียวเป๋นถ้อยใหญ่ใหญ่ ก๋านรอดเวียงใจ๋ใหญ่กว้าง เข้าสู่ตาตั้งสนามหลวง หันคนปันปวงมวลหมู่ม่วนเล่นอยู่นั้นเนือง เจ้าบุญเรืองหน่อแลก็สอดแลไปมา เปื้อปอกหาหน่อหนาวงามบ่เศร้า วิมาลานั้นแลนา ตี้นี้จักวันนานา จะรอดเถิงนางแก้วยอดวิมาลา อันอยู่กัมโปชกาจะบ้านนั้น ต้วนต้านปี่ปายสุขสบาย ข้าเจ้าบ่โศกเศร้ากั๋นได้ ได้ยินกำไขกล่าวโอเข้ามาสู่หลอดหู ว่าต๋นบุญจูเจ้าจ้างผ่าแผ่งกว้างปุรี มีปี๋ไหนมีปี๋ใหม่เดม่วนเล่นวิทย์วิ่งเต้นสนุกก๋าน นางก็มาใค่คานหลายหลากก็ออกปากจะถาม มาเป๋นกำงามบ่เศร้าว่า ดูราป้อแม่เจ้าตังสอง ลูกสางมีใจ๋ปองบ่แล้ว ใค่ไปแอ่วเวียงใจ๋ ขอใส่ใจ๋ป้อแม่อนุญาตแผ่วางปัน ลูกได้ขานเตดตองคงเขตของปาลา ปู่โปจักกะจะบ้านก็กล่าวตันจากใค่ว่าก๋านลูกจักไป ไปนาแอ่วสอดแลปุรี จุ่งไปดีมีโจค ป๊นตุ๊กข์โศกภัยมาร ได้เจยบานเตี้ยงเต้าปันได้ปอกเต้าคืนมา นางวิมาลาน้อยหน่อก๋านผู้เป๋นป้อปงขาดอนุญาตไปดี นางบุญมียอดซอยใจ๋จื้นจ้อย เจยบานกอดยอมือสานกลมกล้าว ไหว้ปู่เฒ่าโปจักกะก็มาจะอำลาคืนสู่ในตี้อยู่แห่งต๋นแลนา ปุณณเตวะเสกกั๋นรอดวัน เจ้านางหน่อแก้ววิมาลาก็รีบลุกมานึ่งข้าวหุงแก๋งเหล้าต๋ามลายแล้วผันผายบ่จ๊า สองบุญกาป้อแม่ได้กิ๋นอิ่มแผ่ต๋ามมีก๋านว่าเถิงยามดีบ่จ๊าก็รีบจักกว่าผันผาย จอมหญิงจายมวลหมู่เข้าไปสู่เวียงใจ๋ ต๋าวันใสเตี้ยงแล้วก็ไปรอดเวียงแก้วลำบันตินครแลนา เมื่อนั้นนางวิมาลายอดซอยก็จอมคนใหญ่น้อยหญิงจายเตียวผันผายแอ่วสอดก็ไปรอดลานหลวง หันคนปันปวงหนุ่มเฒ่ามีมากเต้านำนาไหลกั๋นมา ยื้อผ่อมากหอหลานศพหลายอันเขาม่วนเล่นกั๋น แต่เจ๊าตลาดต่อเต้าลงแลงเขาผ่อเล็งแยงบ่ก้ายบ่เบื่อหน่ายยามใด ยามนั้นหนอจอมไตรน้อยนาฏ คือว่าเจ้าคำหยาดกุมารอันสำราญอยู่แล้ว ก็ลาสอดแอ่วไปมา ส่วนนางวิมาลาหนอลา อันเตียวสอดลาผ่านพาย ดูมาก่อนลานศพหลายนั้นไส้ นางก็หันใส่ยังเจ้าบุญบ่เศร้าหนอ หมู่นี้ก็สังกามีบ่น้อย นางกึ๊ดถ้อยในใจ๋ว่า เฮานี้เป๋นสันใดนี้เล่า สังว่าหันยังเจ้าสามิกาเตียวไปมาอยู่นี้ หรือว่าตั๋วเฮานี้ได้ฝัน ปูนอัศจรรย์หลายแหล่ เกิดแล้วแผ่ปูนวอย หรือว่าเจ้าผู้ทอนกิ๋นกูได้มาอยู่เวียงใจ๋ หรือเจ้าไตรไพร่ฟ้าเหมือนเจ้าหนอลา สามิกานางบุญนานยอดซอย กึ๊ดข้าก้อยไปมาในใจ๋ รีบกาไก๋บ่จา สะเปาะหน้าไปสู่ในตี้อยู่หนอ หมู่นี้นางบุญมีฮู้แล้วว่าเจ้าหนอแก้วพวกวัน ส่วนหนอตัดลงตันยอดซอย ขานางหนอน้อยวิมาลา ก็มีปิญญาหลายแล สาระแผ่ไปในต่างก็เร็วไว เข้ากอดสองเจ้ายอดบุญนา ก็มีโศกาโศกเศร้าวิปโยคจอมกั๋น ตี้อันได้แปรผันกาพาก้อยกาดจากกั๋นไป ตี้ก๋างดงไพรเถื่อนทองในเขตต้องดงดำหนอ ตะลงธรรมยอดซอยก็กล่าวถ้อยขีดยา เล่าแต่เก๊ามาสุดปาย คือนางบุญพาย หนอเนาได้ฮู้เก๊าความใน ว่าต่างจากกั๋นไปแต่ก่อน ตกอยู่บ่อนดงเล ได้เครื่องเก็บไม่เอา เกิดหาเจ้าคืนวัน ส่วนว่านางจอมขวัญหนอลางามเงือนฟ้าวิมาลา ก็ใค่จ๋ากล่าวถ้อย เซิ่งนางยอดซอยตะลงยาน ว่านางอยู่ดงดานป่าเศร้า ก็ไม่เอาเหลือหลายแด่ จักต๋ายมวยมอดเตียวดานสอดดงเล บุญปามีจ้วยก๊ำได้ล่วงล้ำมารภัย ได้อาศัยสองเท้า บ่โศกเศร้าเครื่องกา หากเป๋นโปชกาจาบานอยู่ตวนตานอก ปุรีเขาควรดี อย่าจะไปบอกปู๋ญาสองข้า ไปไหว้สาบอกเล่า คือฮู้เก๊าต๋ามีแด่เต๊อะ ว่าอั้นแล้วสองหน่อแก้วจอมทันก็ปากั๋นออกจากละละภาคเวียงใจ๋ รีบเตียวไปบ่จอดต่อเต้ารอดเกหาแล้วหน่อ ปุทธาหน่อเนาก็ไหว้สองเท้าปาปู่แล้วกล่าวอู้ จากใค่ว่าข้านี้อยู่ไก๋ต่างดาวแดนเขตเต้าปาราณสี ก๋ำปามีจ่องคอยคือภาคฮ้องเมียต๋น หลงไปสนป่าใหญ่ได้เอาใหม่เครื่องกาม อันว่านางวิมาลายอดซอยก็เป๋นกู้คอยจอมขวัญปัดภาคกั๋นไก๋ โยชน์ตกบ่โหดเครื่องเกบุญปามีจ้วยกำ ได้ล่วงล้ำไปมานจากดงดานป่าใหญ่มารอดควายปาปู่จักขออยู่อันสลายบอกหื้อเครื่องใจ๋ปู่ปาจักจ้วยกว่ากระตำก๋านคือหาอาหารข้าวน้ำจูจ้วยกำตี๋นมือ เจ้าบุญเลินยอดซอยก็กล่าวถ้อยกิริยาว่า ตั้งจากเมืองมาดนั้นเล่า ตั้งแต่เก๊าสุดปาย คือสองตายายป้าปู่ได้พร่ำฮู้จุอันอันจากบ้านหันนาเจ้า บุญบ่เศร้าหนอมุนี ก็ปิญามีบ่น้อย เกิดขาก้อยในใจ๋ ว่าเจ้าจอมไตรน้อยนาฏวรรณะอาจเหลือคน มีตั๋วต๋นบ่เศร้าเตี้ยง เป๋นเจื้อเผ่าตะลงโกน จักมาหนุนโผดโลกนำสัตว์ข้ามโอกาสงสารไปเถิง นิพพานเวียงแก้วได้กัดแก้วพญา ผู้โปจกะจะบานเกิดต้วนทานในใจ๋ ก็จะไขตันต่อว่า ดูราเจ้าน้อยหน่อบุญนากับนางวิมาลายอดซอยมากล่าวถ้อยจะไข ว่ามาขออาศัยยังอยู่กับพระปู่สองข้าในเกหาสน์นี้เล่า เขานี้เต้ายินดีบ่เคืองกีดต่ำก้อย ใจ๋จื้นจ้อยเจยบาน ส่วนก๋านงานน้อยใหญ่สัพพะไขว้จุอันอัน สองจอมขวัญหน่อลาฟังปู่ปาจะไข ก็มีใจ๋จมจื้นปีติตื่นยินดีแลนา ตะโตปัฏฐายะ แต่นั้นไปไปนาเจ้าหน่อลา คำหยาดฟ้ากุมารก็กับนางนงคานเก๋ณฑ์โก อยู่กับพระปู่สองข้าก็อดสาบ่ค้านกระตำก๋านบ้านจุอันอัน คือปากั๋นลุกเจ๊ารีบนึ่งข้าวหาลม บ่เมามัวตังอื่น ใจ๋จมจื้นยินดี เสื้อผ้ามีก็ซักตาก โตยจรปากอกไห้ก็นำไปซ่วยล้าง ปื้นขวงล้างเกหา ต๋ามหมู่ฝาในนอกก็ปัดฟอกขันเสเกิบหมดดีสะอาด บ่ได้ขาดตังวัน ลางเตื้อก็ปากั๋นไต่เต้าเข้าป่าเซาดงนา เก็บปลาลูกไม้มีบ่ไร้หัวมัน ต๋ามผาจันเหล่งจ้อยหาโยกก้อยตองปี ผักไม้มียอดอ่อน ออกต๋ามบ่อนดอยผา สองบุญหนาหน่อไท้ เก็บมาได้หลายอัน ก็ปากั๋นบ่อนจารีบสะเพาะแน่ เกินสู่ในตี้อยู่เกหา เอาปลาลูกไม้มีบ่ไร้หัวมัน ตกแต่งปั๋นเป๋นคาบข้าวสู่สองเฒ่าปู่ปาได้กิ๋นกว่าต๋ามใจ๋แลนา ตะมัตถังปะกาเสนโต สันตาอาหะสัทธา อันว่าสัพพัญญูพระปุทธเจ้าต๋นเป๋นปิ่นเกล้าตี้โลกาจารย์ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ตถาคาเลเตนะหิ อิติมะลัง กามโปจกัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นนั้นเป๋นสายอริยจาติ อันว่าเจ้าคำหยาดบุญนากับนางวิมาลาหน่อลา อยู่กับปู่ปาตังสอง บ่เก็บหมองไม่เอาโต คำเจ้าเจยบานบ่ ด้านนอนวันสองเฒ่าหันลักมาก บ่ใค่คือพรากไปไหน มาเป๋นสุขใจ๋คำเจ้าคักดังลูกเต้าในต๋น เหตุสองเขาสองคนหน่อลา ฮู้คุณปู่ปาสองข้า อันมีเมตต๋าบ่ขาด บ่ก้าวขาดตะโลน บ่ด่าต๋นว่ายอ บ่แจ้งปอเต่งใจ๋ ดังกำไขแต่เก่าว่าก๋านคนเฒ่าปากหวาน ลูกหลานย่อมฮักกั๋นว่าคนเฒ่าปากนัก ลูกหลานจังแลนา อันว่านางวิมาลาหน่อเนา กันว่าผัวเจ้าสอนบอก นางบ่สอกกอกไปนา ย่อมฟังกำสามีก๋านจุข้อ บ่กึ๊ดต่อจะเตียงตี้นอนเลียง ปัดกวาดหื้อสะอาดดีงาม มาเถิงกาละยามจักนอน สะหลีบังอ่อนหน่อเนา ก็หื้อผัวเจ้านอนก่อน บ่หื้อหย่อนวันใด แล้วนางใส่ใจ๋หน่อลา เอาผมนางกวาดเช็ดตี๋นผัว ย้อนนางกั๋ว กั๋วมาเป๋นบาปอันกาหยาบหึกนา อันนี้มาเป๋นกำจ๋าแต่เก๊า อันต๋นบนบ่าเก่าสอนปัน ผัวเมียกั๋นฮ่วมคอง บ่กล่าวต้องผิดเตียง อยู่พร้อมเปียงด้วยซื่อ บ่หื้อได้หื้อผิดธรรม หลีกเว้นกำเอาไม้ปา หื้อได้สวัสดีต๋ามประเวณีแต่เก๊า เตวดาเจ้าย่อมฮักษาแม่น คืนวานนางบุญผันน้อยนาฏ ย่อมใส่บาตรพระเจ้า จุมื้อจะใจ๊บ่เว้นไว้ ยามใดนางมีใจ๋ใฝ่เอื้อ ย่อมแผ่เผื่อเมตต๋า ต่างคนนานาใหญ่น้อย เจ้ากล่าวถ้อยจะหวาน บ่จะขานสวกา บ่แจ้งด่าคนใด นางจักไปเหนือใต้ คนน้อยใหญ่คุ้มค่า ฮักนางบุญหนาน้อยนาฏ บ่เว้นขาดเสียคนแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จาของเขตเจ้าคำ หยาดฟ้ากุมารผูกตวนเก๊า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้ฟังพระสัทธรรมเตสนาแบบปื้นบ้านล้านนาก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋นแหมครั้งนึ่ง ก็ยังมีเวลาเหลืออยู่แหม 20 กว่านาที ก็จะได้อู้ได้จ๋า ได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ อันว่าเจ้าคำหยาดฟ้ากุมารผูกต้วนเก๊านี้ ศรัทธาต้านตังหลาย ก็ได้กล่าวเถิงว่า อย่างเจ้าคำหยาดฟ้าเนาะ ได้เดินต้าเดินตางไปอยู่ยังบ้านเมือง บ้านเมืองนึ่ง ก็ได้ไปพักอยู่ตี้ศาลาเนาะ อยู่ตี้ศาลาข้างตาง ในขณะนั้นก็มีสาวเนาะ หญิงสาวตังหลาย ก๋ายไปก็ก๋ายมานี่ก็ได้หันยังรูปโสมนมพรรณวรรณะของนา ของเจ้าคำหยาดฟ้าว่าเป๋นจายตี้งาม กำโบราณว่างามแต๊งามตั๊ด งามนักงามหนา เหมือนเตวดาลงมาหล่อเบ้าเนาะ พิลี่ผ่อล่อคำป้อคำปัน ปอใผปอมัน คำปันคำป้อ เฮ้อ งามหล่อ เจ้าคำหยาดฟ้าเปิ้นเป๋นหน่อ หน่อโพธิสัตว์เจ้า ก็มีความงาม ศรัทธาญาติโยมต้านตังหลาย สาวตังหลายหันก็ โอ้ ก็มาล่ำลือกั๋นนะ ก็งามแต๊งามว่า ป้อจายตี้ไหนมาอยู่ตี้นี่ ผ่อหน้าผ่อต๋าแล้วนี่ บ่ใจ้เป๋นคนบ้านเฮา เนี่ย บ่ใจ้เป๋นคนบ้านเมืองเฮา โอ้ งามแต๊งามว่า อี้โล ก็เลยได้เข้าไปถามอะ ว่าอ้าย โอ้ สาวอู้กับบ่าวเนาะ บ่าวอู้กับสาว สาวอู้กับบ่าว อ้ายน้อง เถิงจะแก่จะหนุ่มจะใดก็ฮ้องอ้ายไว้ก่อนน่ะเนาะ เวลาแม่ญิงจะอู้ป้อจายก็ต้องฮ้องอ้าย เวลาป้อจายจะอู้แม่ญิงก็ต้องฮ้องน้อง ถ้าบ่ฮู้จักกั๋นนะเนาะ อ้ายลุกตี้ใดมา หน้าต๋านี่ก็งาม อี้โล หน้าต๋าก็งาม ก็มาหล่อนี่ ลุกตี้ไหนมา แล้วจะไปตี้ไหนก็มานอนมาอยู่หยังตี้นี่ เจ้าคำหยาดฟ้ากุมารก็เลยบอกว่า ข้านี่นี่ จื้อว่า อันคำหยาดฟ้า คำหยาดฟ้านี่ลุกแต่บ้านแต่เมืองปาราณสีปู๊นมา ก็เพราะกรรมเพราะเวรก็ได้ลัดป่าลัดดงมา ก็มารอดยังบ้านยังเมืองตี้นี่ แล้วก็บ้านเมืองตี้นี่นี่ จื้ออะหยัง บ้านเมืองตี้นี่จื้อว่าจาใด แล้วก็มีเจ้าฟ้ามหากษัตริย์ จื้อว่าจาใด นี่โล ถามอะ ถามไว้ก่อน แม่ญิงตังหลายเหล่านั้นก็เลยบอกว่า บ้านเมืองตี้นี่นี่ จื้อว่าละมตินคร มีเจ้าจื้อว่าพันวษาเนาะ ได้ปกบ้านป้องเมือง เป๋นเจ้าฟ้ามหากษัตริย์อยู่ตี้นี่ โอ้ แล้วก็ ต้านนี่จะไปไหน โอ้ ข้านี่ก็เดินป่าเดินดงมา นี่ก็อยากจะเข้าไปในบ้านในเมือง ลุกนี่ไปแหมไก๋ก็ นางตังหลายก็ว่า โอ้ จะเดินตางเป๋นวันปู๊นละกะ ไก๋อะละเหมือนกั๋นเอ้ย แล้วกิ๋นข้าวละกะ โอ้ ข้าก็บ่ได้กิ๋นข้าวกำเตื้อนา นี่โล บ่ได้กิ๋นข้าวกำเตื้อ นางตังหลายก็ได้นำเอาข้าวโภชนะอาหารมาหื้อเจ้าคำหยาดฟ้ากุมารได้กิ๋น แล้วก็บอกว่า บ่ต้องไปตางใดเตื้อ อยู่ตี้นี่ก่อน แล้วก็ข้าตังหลายก็จะเอาข้าวน้ำโภชนะอาหารนี่ ได้มาหื้อต้านกิ๋นเนาะ มาหื้อต้านกิ๋นอยู่ตี้นี่ เขาตังหลายก็มาเล็งแลผ่อ ศรัทธาญาติโยม มาเล็งแลผ่อก็อยากจะได้เจ้าคำหยาดฟ้านี่ไปเป๋นสามีอะเนาะ ไปเป๋นสามี แล้วก็บอกว่าแหม 7 วันไปตางหน้านี่ จะเถิงเวลากาละปี๋ใหม่แล้ว ต้านพันวษานี่จะได้บอกหื้อคนตังหลาย ไปสนุกม่วนเล่นอยู่ตี้ก๋างโขงหลวง 7 วัน 7 คืน จะได้มีก๋านละเล่น มีมหรสพต่างๆ นานา ก็บอก เปิ้นก็ได้กล่าวไปเถิงนางวิมาลานี่ ซึ่งได้เดินตางไปอยู่กับโปจก๋าจ๋าบ้านกับย่าเฒ่าเนาะ ก็ได้ฮู้ได้จ๋าแล้วก็บอกว่า ข้าเนี่ยก็ขอป้อเนาะ ก็ขอป้อเนี่ยไปแอ่วในเวียง บ่เกยหันเวียงกับเปิ้นสักเตื้อ อยากจะไปผ่อมหรสพต๋ามตี้เปิ้นได้ประกาศเนาะ ต๋ามตี้เปิ้นได้ประกาศไว้ ก็เลยได้ขออนุญาตนายโปจก๋าจ๋าบ้าน นายโปจก๋าจ๋าบ้านก็เลยได้อนุญาตหื้อนางวิมาลา ก็เพราะเป๋นตั๋วกรรมตั๋วเวรกั๋นนะ ศรัทธาญาติโยม ต่างคนต่างก็ได้เดินตางไปแอ่วเนาะ ไปแอ่วงานปี๋ใหม่ ในบ้านในเมืองละมตินคร สาวสองคนก็เดินตางไต่เต้ากั๋นไป ก็ไปสัดต๋าหัน ศรัทธาญาติโยมต้านตังหลาย นางวิมาลาก็ไปหันยังเจ้าคำหยาดฟ้า เจ้าคำหยาดฟ้าก็ไปหันนางวิมาลา ศรัทธาญาติโยมต้านตังหลาย ต่างคนต่างไปหันกั๋นก็ เลยกึ๊ดว่า โอ้ จะว่าเป๋นกรรมเป๋นเวรจาใดเนาะ ศรัทธาญาติโยมต้านตังหลาย จะเป๋นกรรมเป๋นเวรจาใด ก็บ่ฮู้ว่าจะเป๋นอะหยัง ก็ศรัทธาก็ได้อยู่ฟังกั๋นไป ก็ไปปะกั๋นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ไปปะกั๋นแล้วก็ได้อู้ได้จ๋ากั๋นแล้วนี่ เมื่อได้อู้ได้จ๋ากั๋น ก็กึ๊ดว่า โอ้ เฮานี่ได้มาปะกั๋น ก็คงจะเป๋นตั๋วกรรมตั๋วเวรกั๋นแล้ว ก็เลยปากั๋นไป ไปฟั่งโทรเต๊อะเน่อ เปิ้นบ่ได้เปิดสายเตื้อ ก็ไปฟั่งโทรเต๊อะกะ ตางใต้ 7960 นี่ ไปฟั่งโทรเต๊อะ ไปฟั่งโทรเต๊อะ ถ้าบอกว่าเปิดสายก่อนก้อยโทร อันนี้โทรมาเกิ่งก๋างหางมะรายก๋าน กะเดี๋ยวก้อยโทรเน่อ กะเดี๋ยวก้อยโทร ถ้ายังอั้นอู้บ่ฮู้เรื่องเลยจะ อันนี้นะ เนาะ เอาวางก่อน วางก่อน 7690 นี่ ตางใต้น่ะ วางก่อนเน่อ วางก่อน ยังบ่ได้เปิดสาย บ่ได้บอกหื้อโทรเต๊อะลูก ไปฟั่งโทรเต๊อะกะ ธรรมยังบ่จบเตื้อนี่ อู้ในธรรมยังบ่จบเตื้อนี่ ก็ศรัทธาก็ได้อู้ได้จ๋าดังอั้นแล้วนี่ก็ เขาตึงสองคนก็ปากั๋นเดินตางอะเนาะ ปากั๋นเดินตางไปเนาะ ปากั๋นเดินตางไปสู่บ้านสู่เมืองเนาะ สู่บ้านสู่เมืองของอั้น ตี้อยู่ของโปจกาจาวบ้าน ก็เล่าความเป๋นมาเป๋นไปหื้อฟังอะ ศรัทธาญาติโยม เล่าหื้อความเป๋นมาเป๋นไปหื้อฟัง หลังจากได้อู้ได้จ๋าหื้อฟังแล้วนี่ นายจาวบ้านก็เลยบอกว่า เออ ก็มาอยู่ตวยกั๋นนี่ก็ได้เนาะ มาอยู่ตวยกั๋นนี่ก็ได้ ได้จ้วยกั๋นเซาะว่าหากิ๋น เซาะกั๋นฮักษาทำความสะอาด นางวิมาลากับเจ้าคำหยาดฟ้าก็จ้วยกั๋น ศรัทธาญาติโยม จ้วยกั๋นดูแลปัดปู จ้วยกั๋นหาผลหมากหลากไว้ ได้ทำอาหารเนาะ ได้ทำอาหารหื้อกับปู่ย่าสองคนได้กิ๋น เขาสองคนก็อยู่ตวยกั๋นอย่างมีความสุขอะ ศรัทธาญาติโยมต้านตังหลาย อยู่ตวยกั๋นอย่างมีความสุข อันนี้ก็เป๋นธรรมของเจ้าคำหยาดฟ้ากุมารผูกต้วนเก๊าเนาะ ศรัทธาญาติโยม ผูกต้วนเก๊า เอาละ เอา อู้จ๋ากั๋นแล้วก็เหลือเวลาแถม 10 กว่านาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตี้เบอร์โทรศัพท์ 0865878177 0865878177 เอา เปิดสายแล้ว เอา โทรมาก็โทรกำนี่ เปิ้นหื้อโทรบ่โทร เอา เอา เปิดสาย เปิดสาย เอา สายแรก เจริญปอน กราบไหว้สาท่านพระครู โทรจากตางใด ผมป้อน้อยบุญปั๋น มโนคร โทรมาจากเสาหินเมืองฝางครับผม ป้อน้อยบุญปั๋น ครับผม ชัดเจนดีก่อ โอ้ ชัดเจนดี ฟังท่านพระครูตั้งแต่ต้น ตั้งแต่ไหว้พระด้วยกัน โอ้ เข้าใจ๋ดีครับผม ฟังเข้าใจ๋ดีเนาะ โอ้ เป๋นว่าพระอาจ๋ารย์ พระรูปและพระอาจ๋ารย์ก็เป๋นเงินกระต่ายด้วย แต่ฮู้ว่าเป๋นกระต่าย กระต่าย แต่บ่ฮู้ความเป๋นมามันครับ ก่ำลังมาฮู้บ่าเดี่ยวเนี่ยเนาะ โอ้ ฮู้ความเป๋นมาบ่าเดี่ยวเนาะ รูปพระอาจ๋ารย์แล้วมันเป๋นกระต่าย เขา คนเรียกเขาว่ารูปกระต่าย มันบ่ฮู้ความเป๋นมาเปิ้น คือมาฮู้บ่าเดี่ยวนี้ครับ โอ้ โปร่งใสแต๊ๆ ละ นะกะ จะได้อู้หื้อลูกหื้อหลานฟังอะเนาะ ครับผม ครับผม บ่ฮู้ความเป๋นมา มันคือว่า ข้ามาฮู้วันนี้ก็ขอบพระคุณเจ้านักเน้อ สาธุ ครับ สาธุ พระครูครับผม บุญฮักษา ครับผม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า เข้าใจ๋หลายอย่างเนาะ ฟังอะ กระต่ายมาอยู่บนดวงจันทร์ตวย นั่นล่ะกะ ก่ำลังฮู้เนี่ยเนาะ เออ ประเพณีก็เป๋นครั้งแรก แล้วก็มันปกติแม่ก็ไปด่าน แม่บ่ได้ไปเตื้อเน่อ เป๋นหยัง ก็ตึงอันจัดกั๋นในหมู่บ้านน่ะ ง่ายๆ เจ้า ถ้าบุญมีปี๋หน้าก็ลังได้ไปร่วมนะ อ่ะกะ ปี๋หน้าก็ปะกั๋น ก็ร่วมกั๋นเนาะ มันตัดกั๋นเนาะ เจ้า เจ้า ชัดเจนดีเน่อ สาธุ บุญฮักษา เจ้า เจ้า อ้าว 0865878177 0865878177 เจริญปอน ครับ ไหว้สาต้านพระครู ป้อบุญตัน ฟังเจ้านั่นเน่อ ฟังชัดเจนดีเนาะ ครับ เข้าใจ๋ดีเหมือนกั๋น เข้าใจ๋ดี ครับ ก๋ำลังใจ๋ต้านเน่อ สาธุ โมทนา บุญฮักษาเน่อ อ้าว 0865878177 0865878177 อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยมตี้สดับฮับฟัง อ้าว ฮับสาย เจริญปอน ไหว้สาต้านพระครู โทรจากตางใด โยมโควิด โยมโควิด ว่าเสียงแหบเสียงแห้ง ลูกว่าเมาบรรยากาศพ่นสัน วันค่ำ เออ นะกะ จ๋ำเสียงป้อมได้นี่ ครับ โอ้ อากาศมันฮ้อนนำอะ นะกะเนาะ เดี๋ยวก็ฮ้อน เดี๋ยวก็มืดก็บดเนาะ ครับ เดี๋ยวก็เจอฝนนี่ว่า ถ้าฝนตกว่า โอ้โห ตกหน่อยเดียว บ่ปอหลาย เขาก็เลยเป๋นอย่างนี้ หวัดๆ ไอๆ โอ้ย อันนั้นกะ ก็ฮักษาสุขภาพตวยเนาะ ครับ โอ้ เดี๋ยวนี้ฮ้อนก็ฮ้อนขนาด ขนาดเนาะ โอ้ ฮ้อนจ๋นบ่ม่วนจ๋นเนี่ย ก็ชัดเจนดีเนาะ ครับ คลื่น 98.75 ชัดเจนครับ ขอเป๋นก๋ำลังใจ๋ให้พวกคุณนะครับเนี่ย สาธุโมทนา ครับ ไหว้สา บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ยเน่อ นี่ก็ฟังเป๋นประจ๋ำเนาะ ตั้งแต่ตี 3 มาแล้วนะเจ้า โทรชัดเจนดีนะเจ้า สาธุ เข้าอกเข้าใจ๋ดีเน่อ ติดต๋ามตลอดเน่อต้านพระครู ฟังกั๋นไปเรื่อยๆ นะ เจ้า เปิ้นฟังกั๋นนักกั๋นหลาย เปิ้นบ่โทร ส่งตั๋วแทนโทรเนาะ เจ้า โทร เจ้า กราบไหว้สาเน่อ สาธุโมทนา เจ้า 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด อันนี้จากโยมแม่อันปานีอันฝางนะเจ้า แม่ปานีฝาง เจ้า ฟังเป๋นใดพ่องวันนี้ อ๋อ มันเข้าใจ๋ดีนะ ยิ่งฮู้ยิ่งฟังก็ยิ่งเข้าใจ๋ เจ้า นะเจ้า หื้อก๋ำลังใจ๋ต้านพระครูนะเจ้า โมทนา เออ จะได้มีสัจจะ จะได้ไปเกิดมันเป๋นกระต่ายปู้นนะเนาะ เออ จะได้ไปอยู่ตวยกระต่ายปู้นนะ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า แม่ปานี ได้ไข่แรกแม่น่ะ โอ้ กดบ่ตันเปิ้นทำแล้ว โควิดเข้าแซงแล้ว ว่า ถาม ม่วนแต่ม่วนไหว้แน่นอนฟัง วันนี้นี่ลุกไหว้พระแต่เจ๊าแล้วกะ แม่ลุกแม่ 2 โมงแล้วพระครู โอ้ ลุกเจ๊าแต่เจ๊าว่ะ ไหว้พระไหว้เจ้าตวยพระครูตวยเด้อ อากา นี้ถ้าฟังจ๋นได้ ปุ๊ดแล้วบ่ได้สักกำสักโอ้ เออ ปุ๊ดแล้วนี่ เกิ่งๆ ก๋างๆ จ๋นจบ ใจ๋พระครูเน่อ พระครู พระครูจะมีอันประเพณีก็ได้ แต่ปี๋แรกแม่มีตี้ฝากไว้แต่ เป๋นหยัง ก้อยทำบุญ ก้อยทำบุญ อันดินวัด อันตู้วัดมันก็มีบ้านเปิ้นเนี่ย วันนี้วันดึงพระครูอะ อ๋อ วันเดียวกั๋นด้า เออ แม่ไปถามเปิ้นละ แม่ว่าจะฝากเปิ้นไป เปิ้นว่าบ่ได้ไป เสียว่างานเฮามีเปิ้นเลยอี้ อ๋อ วันหน้าเปิ้นไปไม่มาบอกให้แม่ แม่ฝากไปปัจจัยไปตันเนาะ สาธุโมทนา เจ้า เปิ้นว่าอั้นเนาะ เปิ้นบอกแม่อั้นเนาะ เป๋นหยัง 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 เปิ้นจะเข้าละปูนอยู่เปิ้นว่าอี้ น่ะกะ ตึงปะกั๋นลอ เออ ตึงว่าตึงจะปะกั๋น ถ้าผมจะไป ผมจะบอกให้แม่นีเปิ้นว่าอี้ ได้ ได้ แม่ก็อยู่แม่วัดเนี่ยพระครู อ๋อ อยู่ใก้กั๋นหั้นเนาะ เออ ข้างโฮงไฟวัดน่ะ อ๋อ ใก้กั๋นหั้นบ่ได้ ใก้น่ะ เจ้า คือสายคือข้าวนะแม่เนาะ บุญฮักษาเน่อ คนเล็กคนน้อยเจ้า ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ขออนุญาตยกหู เวล่ำเวลาก็ไล่หลังมาแล้ว ก็สาธุอนุโมทนากับศรัทธาตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าก็มี สายแรกจากป้อน้อยบุญปั๋น มโนคร อันนี้จากเมืองฝาง สายตี้สองแม่จันเรือนใส สายตี้สามป้อบุญตัน เจดีย์สามยอด สายตี้สี่โยมโกวิทดอยหลังถ้ำ สายตี้ห้าจากแม่สุแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง สายตี้หกแม่ปราณีฝาง สายตี้เจ็ดจากโรงพยาบาลลานนา สายตี้แปดแม่ปราณีต้นเผิ้ง สายสุดท้ายเนาะ ศรัทธาญาติโยมต้านตังหลายก็ เวล่ำเวลาก็ไล่ก้นมานี่แล้วศรัทธา แล้วก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟัง ในก๋านถ่ายทอดตางระบบเฟซบุ๊ก ก็มีศรัทธาโยมณัฐนันท์เนาะ มีอาจ๋ารย์ปอประภัสโร โยมมัทนาอำพันธ์ แล้วก็มีโยมอย่างนี้ อันนี้จันยากั๋นเนาะ โยมจันยา มีโยมทองคำ ทิวงศ์ กฤษดา เชียงบุญ มีเจมส์โซดา มีโยม อย่างเป๋นภาษาอังกฤษนี่ดะ โคติก้าอีกอะ เออ ก็ถ้าอ่านผิดก็ต้องขอสุมาอภัย ก็มีต้านอาจ๋ารย์ปลัดบ้านนามหาบ้านนอก มีต้านอาจ๋ารย์คุณชายสีตา นันทเพลี โยมแม่จิรพันธ์ หมู่ป้อ แม่เดือนเพ็ญ ทิมวาง พิธาจ๋ารย์อำนาจรุ่งเรืองนะ แล้วก็มีต้านอาจ๋ารย์พระครูเกษม เขมจิตโตนะ แล้วก็มีกฤษกร แม่หมอ แล้วก็มีโย ต้านอาจ๋ารย์ปิยานะ แล้วก็มีตี้เป๋นภาษาอังกฤษเนาะ จรงวิทย์นะ สาธุอนุโมทนาตี้เข้ามาฮับชมฮับฟังเนาะ วันนี้ก็ปอสมควร แต่กาละเวลาก็ได้อู้ได้จ๋า ได้นำเอาพระธรรมเตสนามาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ